Have you heard something like this before? Nick Ujiki was born with no arms and legs, but he doesn't let that. ఉజికిక్ అని చెప్పానా? ఎవరని చెప్పండి ప్రొనౌన్సియేషన్? నేక్ వివిచిచ్. ఉజిచిక్. ఉయిచిచ్. ఉయిచిచ్ చెప్పండి అందరూ. ఉయిచిచ్. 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 ఓకే. ఓకే. కంటిన్యూ చేయి బ్రో. లెట్ ద గిగల్ స్టాప్ హిమ్. ద బ్రేవ్ 26 ఇయర్ ఓల్డ్ ఉయిచిచ్ plays football and golf, swims and surfs, despite having a small foot on his left knee, which helps him balance and enables him to kick. He uses one foot to type, write, and pick up things and pick things up between his toes. Continue, Chai bro. And chiptan. Chicken. Born Australia, but lives in Los Angeles. I had been lost without parents. Anything he tucked under his chin, and his parents decided special school. A decision he said was very hard for him, but which may have been the best decision they could have made for him. When Nick was born, his father was... Sir, na textbook lo ante un, sir. He confused enti maniki. Sir, na textbook lo kuda, sir. Due to his faith as an evangelical Christian, ad ekkada undi? Sir, aa paragraph... Sir, adi ledu, sir. Adi ledu, sir. Leda. Sir. Anna, ఓకే ఒక పని చేద్దాం. స్క్రీన్ కనిపిస్తుందా మీకు? అయ్యో షేర్ చేయటం మర్చిపోయా. ఫస్ట్ నుంచి స్క్రీన్ షేర్ కనిపిస్తుంది అనుకుంటున్నాను. స్క్రీన్ లో చూసి చదవండి కొంచెం. ఓకేనా? ఓకే. నెక్స్ట్ ఎవరు స్టార్ట్ చేస్తారంటే ఆదిత్య. ఆదిత్య స్క్రీన్ కనిపిస్తుందా బ్రో? ఎస్ బ్రో. ఇఫ్ యు కాంట్ గెట్ ఎ మిరాకిల్ బి వన్. ఇక్కడ నుంచి చదువు. ఓకే. ఇఫ్ యు కాంట్ గెట్ ఎ మిరాకిల్ బికమ్ వన్. నిక్ నిక్ వోజిక్ డ్యూ టు హిస్ వోజిక్ వోజిక్ నిక్ వోజిక్ డ్యూ టు హిస్ ఫెయిత్ యాజ్ ఎన్ ఎవెంజలికల్ క్రిస్టియన్ నిక్ హాస్ చూజన్ టు రిమైన్ ఎ వర్జిన్ అంటిల్ మ్యారేజ్ ఆల్దో హీ హాస్ లాంగ్ టర్మ్ గర్ల్ ఫ్రెండ్స్ ఇన్ ది పాస్ట్ He is very modest, but he gets marriage proposals from women all the time. Said Nick's friend and publicist Steve Appiel from Los Angeles. He would love to get married and start a family, but he is waiting for the right girl to come along. Water sports are not Nick's only things. He also plays golf with a club tucked under his chin, and he is a huge fan of English Premier League. ఓకే బ్రో, థ్యాంక్ యూ. బాగా చదువు. అయితే ఇక్కడ హ్యాస్ హ్యాడ్ అని ఉంది. ఓకేనా? ఆల్దో హీ హ్యాస్ హ్యాడ్ లాంగ్ టర్మ్ గర్ల్ ఫ్రెండ్స్ ఇన్ ద పాస్ట్. ఓకే, నెక్స్ట్ ఎవరు అంటే చంద్రన. హిస్ పేరెంట్స్ డిసైడెడ్ నాట్ టు సెండ్ హిమ్ టు స్పెషల్ స్కూల్. ఎ డిసిషన్ హి సేడ్ చిన్నగా వాస్ వెరీ నెమ్మదిగా చదువు. His parents decided not to send him to a special school, a decision he said was very hard for him, but which may have been the best decision they could have made for him. When Nick was born, his father was so shocked and he left the hospital to vomit. His distraught mother could not bring herself to hold him until he was 4 months old. His disability came without any medical explanation, a rare occurrence called pocomelia. And Nick's parents spent many years asking why this cruel trick would happen to them. My mother was a nurse and she did everything during pregnancy, but she still blamed herself, he said. Chadwansa.
sir? చదివండి త్రీ పారాగ్రాఫ్స్ కంటిన్యూ చేయి నేను చెప్తాను ఆపమని ఎక్కడ ఆపాలో ఇట్ వాస్ టూ హాట్ ఫర్ దెమ్ బట్ రైట్ ఫ్రమ్ ద స్టార్ట్ దే డిడ్ దేర్ బెస్ట్ టు మేక్ మీ ఇండిపెండెంట్ మై డాడ్ పుట్ మీ ఇన్ ద వాటర్ ఎట్ 18 మంత్స్ అండ్ గేవ్ ద కారేజ్ టు లెర్న్ హౌ టు స్విమ్ ఓకే ఐ ఆల్సో గాట్ ఓకే థాంక్యూ సర్ థాంక్యూ దినేష్ దినేష్ I also got really into football. I also got really into football and skateboarding. I totally love the English Premier League. Nick's father was a computer programmer and accountant, and he taught his little son how to type with his toy. At just 6 years old, his mom invented a special plastic device that meant he could hold a pen or pencil. Despite the risk of bullying, his parents insisted Nick attended mainstream school. It was the best decision they could have made for me. Ethnic, who later achieved a degree in financial planning and real estate. It was very hard, but it gave me independence. Nick, who was tested and bullied, had an electric wheelchair for mobility and a team of carers to help him. Carers to help him. Okay, bro. I was. Thank you. Baasha thoda, but kuncha neta nang chal. Slightly ante. Okay. Smooth kundal chal kund. Okay. Harsha. It was deeply depressed when I was 8 years old. I was 8 years old, he said. I went to my mom crying and told her I want to kill myself. I felt cold and bitter. I hated God for doing this to me and was terrified of what would happen when my parents weren't there to look after me. I could brush my own teeth with a wall mounted brush and wash my own hair with pump action soap. But there was so much that was impossible for me. At age 10, Nick tried to drown himself in the bath, but luckily the attempt was unsuccessful. I felt there was no purpose when you lack purpose and strength. It is hard to hold on, he said, but with the help of his religion, friends and family, Nick managed to pull through to become an international symbol of triumph and adversity. When I was 13, yeah. I read a newspaper. Wait, bro. Okunashna. Triumph over adversity. Triumph and adversity. Kaadu. Okay. And what is the difference in the end ki over ki? Adversity ante enti, bro? Difficulty. Okay. Ninna evening work. No, textbook chadadava intiki vellin tarvata. Class ayipoyinaka. Ledanna. చదవాలి బ్రో, వర్క్ ఇచ్చినప్పుడు ఎందుకు చేయాలి మరి? ఇప్పుడు కొహరెన్స్ ఉండాలి సెంటెన్స్లో. ఇప్పుడు ఇక్కడ ఈ సెంటెన్స్ని ఎట్లా చదవాలి అంటే, ఇక్కడ మీకు అనిపిస్తుంది ఐ ఫెల్ట్ దేర్ వాస్ నో పర్పస్, అక్కడ వరకు ఆపి నెక్స్ట్ వెన్ యూ ల్యాక్ పర్పస్ అండ్ స్ట్రెంగ్త్ ఇట్ ఈస్ హార్డ్ టు హోల్డ్ ఆన్. ఇది సెంటెన్స్, ఇది ఒక పార్ట్, ఇది ఒక పార్ట్ అన్నట్టు. I felt there was no purpose when you lack purpose. And sari next year itla padithe atla chadavagoddu sentences ni. Okay, koncham meaningful ga undali. So meeru mimmalni enduku chadavamannanu ante text meeku telustada ani chadavamannanu ninna. Chadavapothe ink teliyadu maniki ekkada aapali ekkada start cheyali ani. Okay, ena. Okay bro, thank you. Next evaru? లక్ష్మణ్ ఉన్నావా బ్రో? లాస్య ఇక్కడ నుంచి చదవం. When I was 13, I read a newspaper article about a disabled man who had managed to achieve great things and help others, said Nick.
When I was 13, I realized why God had made. Vinamma cheppedi aagutunno start chestuna enti. When I was 13, I read and past tense idi. 13 years appudu read ante chadivadu, already chadivesadu anta. Read ante ippudu chaduvu prastham chadavatam ani ostundi. Read ante past tense ostundi. Okay na? So read ani chadavali ikkada starting ani chadu ippudu. When I was 13, there was an article about a disabled man who had managed to achieve great things and help others, said Nick. I realized why God had made us like this to give hope to others. Okay, it was so inspirational to me that I... ఇక్కడ ఇది ఎందుకు ఇచ్చారంటే సెంటెన్స్ ఇక్కడ స్టాప్ చేయండి కాసేపు, నెక్స్ట్ మళ్ళీ స్టార్ట్ చేయండి. కామాస్ ఇచ్చినప్పుడైనా ఫుల్ స్టాప్స్ ఇచ్చినప్పుడైనా ఐ రియలైజ్డ్ వై గాడ్ హ్యాడ్ మేడ్ అస్ లైక్ దిస్ టు గివ్ హోప్ టు అదర్స్. ఇక్కడ విషయం ఏంటంటే ఇలా ఎందుకు దేవుడు మమ్మల్ని చేశాడో ఇప్పుడు అర్థమైంది. ఎందుకు చేశాడంటే టు గివ్ హోప్ టు అదర్స్ అని చెప్పేసి. నెక్స్ట్ కంటిన్యూ చేయాలి, కొంచెం పాజ్ ఇవ్వాలి ఇట్లా వచ్చినప్పుడు. ఓకేనా? మళ్ళీ ఇక్కడ నుంచి చదువు. ఐ రియలైజ్డ్ వై గాడ్ హ్యాడ్ మేడ్ అస్ లైక్ దిస్ to give hope to others. It was so inspirational to me that I decided to use my life to encourage other people and give them the courage that the article had given me. I decided to be thankful for what I do have, not get angry about what I don't. ఒక్క నిమిషం ఆగు. మీకు అర్థమవుతుందా? మిగతా వాళ్ళకి ఇక్కడ పాజ్ ఇవ్వకపోతే వినే వాళ్ళకి అర్థం కాదు, అది కరెక్ట్ వే ఆఫ్ రీడింగ్ కాదు. కామా వచ్చిన దగ్గర నువ్వు పాజ్ ఇవ్వాలి. ఐ డూ హ్యావ్ నాట్ గెట్ యాంగ్రీ అబౌట్ వాట్ ఐ డోంట్ అంటే అసలు మీనింగ్లెస్గా కనిపిస్తుంది సెంటెన్స్ వినే వాళ్ళకి. ఐ డిసైడెడ్ టు బీ థ్యాంక్ఫుల్ ఫర్ వాట్ ఐ డూ హ్యావ్, నాట్ గెట్ యాంగ్రీ అబౌట్ వాట్ ఐ డోంట్. ఇక్కడ పాజ్ ఇవ్వాలి కొంచెం. Yes, bro. Next, Manikanta chadu bro. Ikkada nunchi start cheyandi. I decided nunchi start cheyandi Manikanta. Yes. I decided to be thankful for what I do have, not get angry about what I don't. I looked at myself in the mirror and said, world is right. Meeku text book chadamani anke cheptanu. యు నో వాట్ ద గ్రాఫీ పాజ్ ఇవ్వాలి. ఇక్కడ వాళ్ళు కామ పెట్టాలనుకుంటున్నాను, వాళ్ళు పెట్టలేదు. బట్ ఇక్కడ మీనింగ్ రావాలి అంటే యు నో వాట్ ద వరల్డ్ ఈస్ రైట్ దట్ ఐ హ్యావ్ నో ఆర్మ్స్ ఆర్ లెగ్స్. ఇంతే కదా మనం మాట్లాడేది. మనం ఇట్లా ఇంగ్లీష్లో మాట్లాడేటప్పుడు యు నో వాట్ ద వరల్డ్ ఈస్ రైట్ దట్ ఐ హ్యావ్ నో ఆర్మ్స్ ఆర్ లెగ్స్ అని చదవం కదా. యు నో వాట్ ద వరల్డ్ ఈస్ రైట్ దట్ ఐ హ్యావ్ నో ఆర్మ్స్ ఆర్ లెగ్స్ బట్ దే విల్ నెవర్ టేక్ అవే ద బ్యూటీ ఆఫ్ మై ఐస్. ఇట్లా చదువుతాం. ఇక్కడ కొంచెం పాజ్ రావాలి. టెక్స్ట్ బుక్ కొంచెం చదివిన వాళ్ళకి ఎక్కడ పాజ్ ఇవ్వాలని తెలుస్తుంది. యు నో వాట్ ది వరల్డ్ ఈస్ రైట్ దట్ ఐ హ్యావ్ నో ఆర్మ్స్ ఆర్ లెగ్స్ బట్ దే విల్ నెవర్ టేక్ అవే ది బ్యూటీ ఆఫ్ మై ఐస్. ఐ వాంటెడ్ టు కాన్సన్ట్రేట్ ఆన్ సమ్ థింగ్స్ గుడ్ దట్ ఐ హ్యాడ్. ది ఛాలెంజెస్ ఇన్ అవర్ లైఫ్ ఆర్ దేర్ టు స్ట్రెంగ్థెన్ అవర్ కన్విక్షన్స్. They are not there to run us over, said Nick. In 1990, Nick won the Australian Young Citizen of the Year Award for his bravery and perseverance. Perseverance. Okay. Thank you. ఒక్క నిమిషం బ్రో. థ్యాంక్ యూ బ్రో. వాయిస్ అంతా బాగానే ఉంది బట్ ఎక్కడెక్కడ పాజ్ చేయాలో చూసుకోండి. ఓకేనా? ఓకే అని ఎక్కడుంది? ఎక్కడ ప్రాబ్లం? పర్సీవరెన్స్ దగ్గర ప్రాబ్లం. రాజ్యలక్ష్మి అన్నా
స్టార్ట్ చేయండి. And once I was in a car and a girl at traffic lights was giving me the eye. She could only see my head, so I decided to do a 360 in the car. Hello, hello, Agu. అది వినిపించట్లేదా మీకు? ఇక్కడ నుంచి అది ఎక్కడ పరవాడు తెలియదా నీకు? Sorry. When kids run to me and ask what happened, I just run to me na. Anna? Run to me anunda ikkada. Run up. When kids run up to me and ask what happened, I just lean over and whisper, "Cigarettes." He laughed. And once I was in a car and a girl at traffic lights was giving me the eye. She could only see my head, so I decided to do a 360 in the car seat to freak her out. Her face was like, "Whoa, what is going on?" She sped off really quickly. Okay, amma. Thank you. Shivani Patnaik. Nick began traveling. Nick began traveling the world, and in 2008 he went to Hawaii and met the surfing master Bethany Hamilton, who had her arm bitten off by a shark when he was 12. "She was amazing," said Nick. "She taught me how to surf and I was terrified at first. But once I got up there it felt absolutely fantastic and I caught some waves pretty well." Chudamma, Nick quickly learned how to do the... But once I got up there... అక్కడ పాజ్ ఇవ్వాలి. వన్స్ ఐ గాట్ అప్ దేర్ ఇట్ ఫెల్ట్ అబ్సల్యూట్లీ ఫెంటాస్టింగ్ అంతే కదా చెప్పాల్సింది మనం. అప్ దేర్ ఇట్ ఫెల్ట్ అబ్సల్యూట్లీ అట్లా మీరు మీకు అర్థమవుతుందా? మీనింగ్ రావాలంటే ఎక్కడెక్కడ పాజ్ ఇవ్వాలో అక్కడక్కడ పాజ్ ఇవ్వాలి. సో నెక్స్ట్ టైం మీకు టెక్స్ట్ బుక్ చదవమని వర్క్ ఇచ్చినప్పుడు ఇవన్నీ చూసుకోండి. ఓకేనా? ఇక్కడ నుంచి But once I got up there, it felt absolutely fantastic and I caught some waves pretty well. Nick quickly learned how to do the 360 degree spins on his board, a feat that got him on the cover of Surfer magazine within 48 hours. "No one has ever done that in the history of surfing," he said. "But I have a very low center of gravity, so I have got a pretty good balance." Okay, ma. Thank you. Last and final. Iddar chadavali kada ippudu. Harita. Anna. Chadavamma. He has visited different countries all over the world. The football fan is now in... motivational speaker and has traveled to over 24 countries speaking to groups of up to 110,000 people. He moved to Los Angeles 2 years ago and plans to continue to travel the world. This year he will visit South America and the Middle East. Okay, amma. If I fall, and if I fail, but okay, thank you. William. In 2009, he visited South America and the Middle East. In 2008, Kenya, Nigeria, and a beautiful screen change. Screen change, bro. Meera sir, class lo ne unnara. Instructions follow aitunnara. Ikkada chusaru, okay na? He has visited different countries all over the world. He moved to Los Angeles. Screen chusadu, bro. Okay, sir. Ikkada, if I fail. Ekkada agindo telila aithe neku. Test book or follow. If I fail, I try again. And again, and again. If you fail, are you going to try again? The human spirit handles much worse than we realize. It matters how you are going to finish. Are you going to finish strong? Said Nick. I tell people to get
keep on getting up when they fall and always to love themselves. He said, if I can encourage just one person, then my job in this life is done. Okay bro, ఇక్కడ చూడండి, ఈ అబ్బాయి చాలా మిస్టేక్స్ చదివాడు మధ్యలో. అంటే టూ ఇక్కడ ఉన్నదాన్ని ఇక్కడ పెట్టాడు, ఇక్కడ ఉన్నదాన్ని ఇక్కడ పెట్టాడు, ఇట్లా చేశాడు. బట్ చదవటం మాత్రం ద వే ఆఫ్ రీడింగ్, ఎక్కడెక్కడ స్టాప్ చేయాలి, చిన్న చిన్న పీసెస్గా చదువుతుంటే వినే వాళ్ళకి అర్థమవుతుంది. కొంచెం గమనించారా మీరేమన్నా? కొంచెం బాగా చదివాడు, వే ఆఫ్ రీడింగ్ బాగుంది. బట్ నువ్వు కొంచెం నిదానంగా చూసుకొని ఎక్కడెక్కడ ఏమన్నా చూసుకొని చదువు, ఓకేనా? క్లియర్? సో మీరు నిన్న ఫొటోస్ పెట్టారు కదా వాట్సాప్లో. సార్ ఐ నాట్ రెడ్. ఎవరు, నీ పేరేంటి? శివాని సార్. అయ్యో, ఇద్దరున్నారు కాబట్టి కన్ఫ్యూజ్ అవుతున్నా కొంచెం. పర్లేదు, లేము ఇప్పుడు చదివిస్తాను, నెక్స్ట్ రేపు ఎప్పుడైనా చదివిస్తాను. ఎలా, కొంచెం వెయిట్ చేద్దాం. రీడింగ్ కూడా చాలా ఇంపార్టెంట్, ఓకేనా? ఎందుకంటే కొంచెం పెద్ద అయిన తర్వాత సడన్గా క్లాస్లో మిమ్మల్ని నుంచో పెట్టి చదవమంటే మీకు ఆ ప్రాక్టీస్ లేదనుకోండి, పబ్లిక్లో చదివే ప్రాక్టీస్ లేదనుకోండి, చిన్నప్పటి నుంచి ఇంగ్లీష్ మీడియం చదివచ్చినా కూడా చాలా ఇబ్బందిగా ఫీల్ అవుతారు. నిన్న తెలుగు చదవమంటే కొంతమంది ఇబ్బందిగా ఫీల్ అయ్యారు, చూసారు అట్లా ఉంటుంది. సో అవన్నీ కొంచెం అలవాటు చేసుకోవాలి. ఇంకోటి ఏంటి అంటే, ఇంగ్లీష్ అనేది ఎప్పుడైతే మనం మాట్లాడుతూ ఉంటామో అప్పుడు బాగా వస్తుంది. ఎస్ ఆర్ నో, ఇది ఒప్పుకుంటారు లేదా మీరు? గ్రామర్, బుక్స్ చదవటం, బుక్స్ జస్ట్ మనం ఎట్లా చదువుతాం, నోటితో చదవము, కళ్ళతో చదువుతూ ఉంటాం కదా బుక్స్ చదివేటప్పుడు, స్టోరీ బుక్స్, అవునా కదా? అలా దాని వల్ల ఏంటంటే ఇంగ్లీష్ అట్లా చేస్తే ఎక్కువ రాదు. ఎప్పుడైతే మన నోటితో పలుకుతూ ఉంటామో అప్పుడు బాగా వస్తుంది, నోటికి అలవాటు అవుతుంది ఇంగ్లీష్. అర్థమవుతుందా? ఎందుకో ఫోన్ కనెక్ట్ అవ్వట్లేదు, ఈసారి ఎప్పుడని చెప్పుకుందామా? అది బ్రో, బ్రో బ్రో, వన్స్ యూ ఓపెన్ వాట్సాప్ ఇన్ యువర్ ఫోన్ బ్రో, ఇట్ విల్ కనెక్ట్. పక్క రూమ్లో ఉంది బ్రో ఫోన్, లేకపోతే ఫోనే పక్కన పెట్టుకొని చెప్పామండి. అది చెప్పాల్సిందేనా, మళ్ళీ ఎప్పుడన్నా చెప్తానా? టూ పారాగ్రాఫ్స్ ఉన్నాయన్నారు కదా. ఏంటి, ఏం సమాధానం చెప్పు, చెప్పనా వద్దా అండి? యువర్ విష్. యువర్ విష్, వెయిట్ చేస్తారా మరి? వెయిట్ చేస్తాం. ఎస్ సార్. ఓకే, కనెక్ట్ అవుతున్నట్టుంది, చూద్దాం. యాక్చువల్గా చూడలే నేను, అసలు చూడలో మర్చిపోయాను. నేను గ్రామర్ పార్ట్ అవన్నీ చూసుకున్నా. స్క్రీన్ మీకు కనిపిస్తుందా? మీకు అందరికీ టెక్స్ట్ బుక్స్ ఉన్నాయి, ఫస్ట్ ఆఫ్ ఆల్ ఈ విషయం మాట్లాడుకోవాలి మనం. నిన్న పట్టించుకోవాలి. ఎవరన్నా ఇబ్బంది పడుతున్నారా టెక్స్ట్ బుక్స్ లేకుండా, ఒకసారి చెప్పండి. అందరి దగ్గర టెక్స్ట్ బుక్స్ ఉన్నాయి, ఓకే. అవుట్డేటెడ్ టెక్స్ట్ బుక్ డౌన్లోడ్ చేశాను నేను ఫైనల్గా అట్లా అయితే. సో మ్యాక్సిమం పాత స్టూడెంట్స్ని అడిగి కొంచెం అప్డేటెడ్ టెక్స్ట్ బుక్ డౌన్లోడ్ చేయడానికి ట్రై చేస్తా. స్క్రీన్ కనిపిస్తుంది కదా మీకు? ఓకే, ఎక్కడ నుంచి చెప్పాలి? నెక్స్ట్ పేజ్ బ్రో. ఇన్ 2008 కదా? లాస్ట్ పారాగ్రాఫ్ సార్, హి మూవ్డ్ టు లాస్ ఏంజెల్స్. ఓకే, సో అందరు చూడండి, నిన్న టెక్స్ట్ బుక్లో రెండు పారాగ్రాఫ్స్ మిస్ చేశానంట. సో ఈరోజు చెప్తున్నాను, హీ మూవ్డ్ టు లాస్ ఏంజెల్స్ ఇన్ 2007 అండ్ ప్లాన్ టు కంటిన్యూ టు ట్రావెల్ ద వరల్డ్.
In 2009, he visited South America and Middle East. So, ఇది వచ్చింది 2009లో 14లో కూడా కాదు. ఇన్ 2008 ప్రొనన్సియేషన్ తెలీదు, మియా మియాహరా అని చదువుకుందాం. ఓకేనా? ఈ ప్రొనన్సియేషన్ చూసి చెప్తాను. మియాహరా, ఏ బ్యూటిఫుల్ యంగ్ గర్ల్ హూస్ మదర్ వాజ్ ఏ మెక్సికన్ అండ్ హూస్ ఫాదర్ వాజ్ ఏ జాపనీస్ అటెండెడ్ టు ఏ మీటింగ్ వేర్ నిక్ వాజ్ ద గెస్ట్ స్పీకర్ ఇన్ టెక్సాస్. ఒక అమ్మాయి ఉందంట, చాలా బ్యూటిఫుల్ గర్ల్ ఉందంట, వాళ్ళ మదర్ ఏమో మెక్సికన్. మెక్సికో అంటే ఏ కాంటినెంట్లో ఉంటుంది తెలుసా మీకు? నార్త్ అమెరికా. నార్త్ అమెరికాలో కింద ఉంటుందా పైన ఉంటుందా? యుఎస్ఏ కింద ఉంటుంది మెక్సికో. ఓకే, సో వాళ్ళ మదర్ ఏమో మెక్సికోకి సంబంధించిందంట, వాళ్ళ డాడ్ ఏమో జపాన్కి సంబంధించిన అతను. ఆమె నిక్ స్పీకర్ లాగా వచ్చిన ఒక మీటింగ్కి అటెండ్ అయిందంట. ఆ మీటింగ్ ఎక్కడ జరిగింది? టెక్సాస్. ఓకే, టెక్సాస్. ఈ ప్రొనన్సియేషన్ రాదు. సో మియాహరా వాజ్ అట్రాక్టెడ్ టు నిక్స్ మెసేజ్. సో నిక్ చెప్పిన మాటలకి చాలా అట్రాక్ట్ అయిందంట. నెక్స్ట్, ఫ్రమ్ ద టైమ్ దే వర్ ఇన్ టచ్ విత్ ఈచ్ అదర్ to share their ideas on giving hope to the needy and they became close friends. Oka nik cheppina oka meeting ki am attend ayindi. So appat nunchi vallu touch lo unnaranta. Vallu people ki etla hope ivvali, avasaram unna valiki etla hope ivvali ani cheppesi ideas gurinchi discuss cheskuntu unde vallu, and atla discuss cheskuntu cheskuntu manchi close friends ayyaru. Finally, they fell in love and their engagement happened in August 2011. అర్థమైంది కదా? ఫైనల్గా ఇట్లా క్లోజ్ ఫ్రెండ్స్ లాగా ఉండి ప్రేమలో పడ్డారు, అండ్ August 2011లో వాళ్ళకి ఎంగేజ్మెంట్ జరిగింది. నిక్ పుట్ ద ఎంగేజ్మెంట్ రింగ్ ఆన్ ఆమె ఫింగర్కి తొడిగేసి విత్ హిస్ మౌత్, ఓ మై గాడ్, అండ్ దెన్ సెట్ ద మోస్ట్ బ్యూటిఫుల్ వర్డ్స్ ఎవ్రీ గర్ల్ వాంట్స్ టు here coming out of her man's mouth, baby I love you. Nick and Kane got married on February 12, 2012, and on February 13, 2013 they were blessed with the birth of a healthy baby boy with full body. Nick and Kane wrote an inspirational book, Love Without Limits, together, and it was published in 2014. Okay, ikkada varike kada cheppalsindi. విషయం ఏంటంటే, ఎంగేజ్మెంట్ రింగ్ అంట చేతులు లేవు కదా అతనికి, నోటితో తొడిగాడంట. ఓకే, అట్లా తొడిగిన తర్వాత ఐ లవ్ యూ అని చెప్పాడంట వాళ్ళ వైఫ్కి. సారీ, వైఫ్కి కాదు, ఫియాన్సేకి. ఫియాన్సే అంటే తెలుసా మీకు? తెలుసు సార్. చెప్పండి, ఫియాన్సే అంటే కాబోయే వైఫ్ లేదా కాబోయే హస్బెండ్ అంతే కదా. హస్బెండ్ని కూడా ఫియాన్సీ అంటారు. ఏమో అది చూద్దాము. కాబోయే వైఫ్ అని మాత్రం గ్యారంటీ. ఓకే, 2012 ఫిబ్రవరి 12లో పెళ్ళయింది, అండ్ విత్ ఇన్ 1 ఇయర్లో వాళ్ళకి ఒక హెల్దీ బేబీ పుట్టాడు, ఫుల్ బాడీ ఉందంట అతనికి. వీళ్ళిద్దరూ కలిసి లవ్ వితౌట్ లిమిట్స్ అని చెప్పేసి ఒక బుక్ రాశారు, ఇన్స్పిరేషనల్ బుక్. అది 2014లో పబ్లిష్ చేశారు. ఓకేనా? అంతే, ఇంకా టూ పారాగ్రాఫ్స్ అయిపోయినాయి. నెక్స్ట్ ఏం చేద్దాం? మీ సజెషన్ చెప్పండి, యువర్ విష్ కాకుండా ఏదన్నా కొంచెం స్పెషల్గా చెప్పండి. గ్రామర్ బ్రో, గ్రామర్, టెక్స్ట్ బుక్ గ్రామర్ సార్. యాక్చువల్గా గ్రామర్ ఏంటంటే, ఇప్పుడు నేను ఒక హై లెవెల్ కాన్సెప్ట్ చెప్పాను అనుకో, మీకు సిచ్యువేషన్ ఎట్లా ఉంటుందంటే, ఇక్కడ మనకి 2 పార్ట్స్ ఉన్నాయి, గ్లోసరీ, కాంప్రహెన్షన్, వొకాబులరీ, గ్రామర్ అని చెప్పేసి చాలా పార్ట్స్ ఉంటాయి మనకి. ఈ వొకాబులరీ పార్ట్ వరకు ఓకే, బాగానే ఉంటుంది. గ్రామర్ పార్ట్లో ఈ రిలేటివ్ క్లాజెస్ ఇవన్నీ చెప్పానంటే, అసలు బేసిక్గా హెల్పింగ్ వర్బ్స్ అంటే ఏంటి, నౌన్ అంటే ఏంటి, యాడ్జెక్టివ్ అంటే ఏంటి, ఈ తెలియని వాళ్ళు ఉంటారు. ఎస్ ఆర్ నో? మీలో కొంతమందికి చెప్పవచ్చు కదా. సో వాళ్ళకి అర్థం కాదు చెప్పిన. సో గ్రామర్ నేను తెలుగులో కూడా అంతే చేశాను. గ్రామర్ ఏంటంటే,
అదొక కంటిన్యూస్ ప్రాసెస్లో ఫండమెంటల్ నుంచి అడ్వాన్స్కి వెళ్తూ ఉండాలి. లెసర్స్లో ఉన్న గ్రామర్ చెప్పాలి అంటే ఆర్డర్ అనేది మిస్ అవుతుంది కదా. ఇది చెప్తే మళ్ళీ మాకు ఇది అర్థం కాలేదు అంటే దీని ఫండమెంటల్ కాన్సెప్ట్ అర్థం కాలేదు అంటూ ఉంటారు. సో అందుకని గ్రామర్ ఈ టైంలో నేను గ్రామర్ చెప్పను, ఎండింగ్ వచ్చే టైంలో చెప్తాను గ్రామర్, ఓకేనా? సో గ్రామర్ గురించి మీరు పట్టించుకోవద్దు, ఇప్పుడల్లా అంత అవసరం లే. లెసన్స్ని కొంచెం బాగా అర్థం చేసుకొని ఎంజాయ్ చేస్తూ ఉండండి. ఈజీగానే ఉంటుంది గ్రామర్. పోయినసారి వాళ్ళకి గ్రామర్ టీచ్ చేశాను, వాళ్ళకి బాగానే వచ్చింది. సో మీరేం బాధపడకుండా ఫస్ట్ ఈ టైంలో చదవాల్సింది గ్రామర్ కాదు, స్కూల్స్లో కూడా ఫస్ట్ లెసన్సే చెప్తారు, కనీసం గ్లాసరీ ఇవి కూడా పట్టించుకోరు. జస్ట్ అట్లా లెసన్ చెప్పి వదిలేస్తూ ఉంటారు కదా ఈ టైంలో, అంతేనా? మాకు చెప్తారా? మీ స్కూల్లో చెప్తారా? గ్రామర్ లాస్ట్ చెప్తారు, గ్లోసరీ అవి స్టార్టింగ్ చెప్పేస్తారు. గ్లోసరీ కొంచెం టచ్ చేస్తారు కానీ అసలు ఏదో పై పై చెప్పేసి వెళ్తారు. దీని యొక్క మెయిన్ ఐడియా ఏంటంటే, వెరీ సారీ సౌండ్ స్టార్ట్ అయిపోయింది పక్కన, ఇంట్లో ఏదో పనులు జరుగుతున్నట్టుంది. మా ఇంట్లో కాదు పక్కన ఇంట్లో ఏదో చెప్తున్నా. ఒక స్టడీ టెక్నిక్ ఉందన్నమాట. ఏంటంటే మీరు ఒకసారి ఒక బుక్ని డీప్గా చదువుతారు, ఒక బుక్ టెక్స్ట్ బుక్లో, ఫర్ ఎగ్జాంపుల్ బయాలజీ తీసుకుందాం, బయాలజీ ఫస్ట్ లెసన్ మీరు చదువుతారు, ఒక వన్ వీక్ తర్వాత వస్తే మీకు గుర్తుంటుందా ఏమన్నా? గుర్తుంటుందా? గ్రేట్. వన్ మంత్ తర్వాత రివైజ్ చేయకపోతే నేను అడుగుతుంది. జస్ట్ లైట్గా గుర్తుంటుంది, మీరు ఒకసారి చదివారు, చదివేసి వదిలేశారు, చూడండి లైట్గా గుర్తుంటుంది. ఒక విషయం మనం చదివితే జస్ట్ మనకి అది ఒక మెమరీ లాగా లైట్గా కొంచెం అర్థమయ్యి బ్రెయిన్లో ఒకటి ఫామ్ అవుతుంది, ఒక స్పేస్ దానికోసం ఫామ్ అవుతుంది. మళ్ళీ మళ్ళీ మనం రిపీట్ చేసే కొంది అది స్ట్రాంగ్ అవుతుంది. ముందు చదవటం ఇంపార్టెంటా రివిజన్ ఇంపార్టెంటా అంటే మీరేం చెప్తారు చెప్పండి? రిపీటెడ్ రివిజన్ ఇంపార్టెంటా, ఒకసారి పర్ఫెక్ట్గా చదవటం ఇంపార్టెంటా? చూడండి రియాలిటీ ఏంటంటే, ఒక్కసారి మీరు పర్ఫెక్ట్గా చదివి వదిలేయటం కంటే, అంటే ఫస్ట్ టైం పర్ఫెక్ట్గా చదవద్దు అని కాదు, రిపిటీషన్కి ఎక్కువ వాల్యూ ఉంటుంది మెమరీ విషయంలో. మీరు రిపిటీషన్ చేస్తేనే మీరు దాన్ని బాగా ఎక్కువ నేర్చుకోగలుగుతారు. ఫస్ట్ టైం మీకు ఒకటి అర్థం కాదు, ఆబ్వియస్లీ మనకి ప్రతి విషయం అర్థం కాదు ఒకేసారి, నెక్స్ట్ టైం చదివినప్పుడు తెలియకుండానే మనకు ఐడియా వస్తుంది, ఓహో ఇది అట్లానా అని చెప్పేసి. నెక్స్ట్ టైం చదివేటప్పుడు ఇంకొక ఐడియా వస్తుంది. అట్లా ఎన్నిసార్లు రివైజ్ చేస్తే అంత బెనిఫిట్ అన్నట్టు. ఇంకొక విషయం ఏంటంటే, మీరు ఫస్ట్ టైం ఎంత పర్ఫెక్ట్గా చదివినా పైపైన చదివినా కొన్నాళ్ళకి దాన్ని మర్చిపోతారు, మళ్ళీ రివిజన్ చేయకపోతే దానికి ఉపయోగం ఉండదు. సో ఫస్ట్ టైం ఒక బేసిక్ ఐడియా తెచ్చుకొని, బేసిక్ ఫౌండేషన్ ఇది ఇది అని తెలుసుకొని, నెక్స్ట్ దాని మీద స్టెప్స్ ఇంకొంచెం గట్టిగా డీప్గా చదువుకుంటూ వెళ్తే ఇంకా ఎఫెక్టివ్గా ఉంటుంది. జనరల్గా స్కూల్స్లో అదే ఫాలో అవుతూ ఉంటారు. టెన్త్లో ఏం చేస్తారంటే, వాళ్ళకి టెన్త్ నేర్చుకునే మైండ్ సెట్ క్రియేట్ అవ్వకముందే లెసన్స్ అన్నీ కంప్లీట్ అయిపోతాయి కూడా. అంటే వాళ్ళకి బేసిక్ ఐడియా వస్తుంది సెట్స్ అంటే ఏంటి, పాలినోమియల్స్ అంటే ఏంటి అని. వినిపిస్తుందా నేను చెప్పేది? ఎవరికైనా ఇబ్బందిగా ఉందా ఒకసారి చెప్పండి. విండోస్ క్లోజ్ చేస్తే చాలా అటు తగ్గింది సౌండ్. గ్రేట్, ఇప్పుడు ఓకే అనుకుంటా. ఇప్పుడు వాళ్ళు కూడా ఆపేశారు, ఏదో చెప్తున్నాను. సో రిపిటీషన్ రివిజన్కి ఎక్కువ ఇంపార్టెన్స్ ఉంటుంది కాబట్టి జస్ట్ చూస్తూ ఉండండి లెసన్. మీరు చాలా విషయాలు మర్చిపోతారు కొన్నాళ్ళలోనే,
మళ్ళీ మీరు రిపీట్ చేస్తేనే దాని వాల్యూ ఉంటుంది. మీరు ఎక్స్పీరియన్స్ చేస్తారు టెన్త్లో, ఎప్పుడు మీరు అబ్జర్వ్ చేసి చదివండరు ఇప్పటి వరకు, బట్ ఇప్పటి నుంచి మీకు అబ్జర్వేషన్ తెలుస్తుంది. ఎందుకంటే పబ్లిక్ ఎగ్జామ్స్ కోసం మీరు గట్టి చదువుతారు కదా, మన మైండ్ ఎట్లా ట్రిక్ ప్లే చేస్తుంది అనేది మీకు తెలుస్తుంది. ఓకేనా, క్లియరా అందరికి? ఓకే. సో గ్లోసరీ ఇవన్నీ మనం చెప్పుకున్నాం. యాక్చువల్గా కొత్తగా చెప్పాల్సింది ఏం లేదు గ్లోసరీలో. ఒకే ఒక వర్డ్ నేను చెప్పంది ఏంటి అంటే, క్లబ్ అంటే చెప్పలేదు కదా. క్లబ్ అంటే ఏ కాంటెక్స్ట్లో వచ్చింది మనకి క్లబ్ అనే పదం? గోల్ఫ్ ప్లే చేసేటప్పుడు ఒక స్టిక్ ఉంటుంది, ఒక వైపు ఏమో ఎక్కువ థిక్నెస్ ఉంటుంది. క్లబ్ అంటే జనరల్ మీనింగ్ ఇక్కడ ఇచ్చారు, అర్థమైందా? అదేంటి, గోల్ఫ్ ఆడే క్లబ్ ఇట్లా ఉండదు. ఒక గ్రీన్ కలర్ టేబుల్ ఉంటుంది, దాని నుంచి చిన్న చిన్న బాల్స్ ఉంటాయి, ఆ బాల్స్ని హోల్స్లోకి పంపిస్తారు. ఆ గేమ్ తెలుసు, నేమ్ తెలీదు, సారీ. దాంట్లో కూడా మనకి క్లబ్ అనేది ఉంటుంది, అది పర్ఫెక్ట్ క్లబ్ అన్నట్టు. ఒకవైపు థిక్గా ఉంటుంది, ఇంకోవైపు ఏమో సన్నగా ఉంటుంది, దాన్ని మనం క్లబ్ అంటాం, అదొక స్టిక్. ఓకే, నెక్స్ట్ మీకు చెప్పని విషయం ఏంటంటే ప్రొపెల్లర్. ఇది ఎక్కడొచ్చింది నాకు గుర్తులేదు అసలు. ప్రొపెల్లర్ అనే పదం అసలు లెసన్లో ఉందా? నా బుక్లో లేదన్న. నా బుక్లో కూడా లేదు. ప్రొపెల్లర్ అంటే ఏంటంటే, బేసిక్ ఐడియా ఇస్తాను. ఇక్కడ లేదా గ్లాసరీలో? అయితే వదిలేండి. కానీ ప్రొపెల్లర్ అంటే ఏంటి అంటే, మీరు ఏరోప్లేన్ చూసారనుకోండి, ఏరోప్లేన్కి చాలా డిఫరెంట్ వింగ్స్తో పాటు ఫ్యాన్స్ ఉంటాయి కొన్ని తిరిగేవి. ఏరోప్లేన్కి, హెలికాప్టర్కి కాదు, ఏరోప్లేన్కి కొన్ని ఫ్యాన్స్ ఉంటాయి సార్, వాటిని ప్రొపెల్లర్స్ అంటాం మేము. ఓకేనా? ఈ వింగ్స్ ఏం చేస్తాయి, తేలి ఉండటానికి హెల్ప్ చేస్తాయి. ప్రొపెల్లర్ ఏం చేస్తుంది, ముందుకు వెళ్ళటానికి హెల్ప్ చేస్తుంది. అది విషయం, అర్థమైందా? వింగ్స్ ఏం చేస్తాయి, జస్ట్ గాల్లో తేలి ఉండటానికి మాత్రం హెల్ప్ చేస్తాయి. కొన్ని ఫ్యాన్స్ ఉంటాయి, అవి కూడా గాల్లో తేలించడానికి హెల్ప్ చేస్తాయి. ప్రొపెల్లర్ అనేది ముందుకి వెళ్ళటానికి హెల్ప్ చేస్తుంది. ఓకే, క్వశ్చన్స్ డిస్కస్ చేద్దామా? క్వశ్చన్స్ ఎట్లా రాయాలి అని ఇంట్రెస్టెడా మీరు? ఓకే సార్. ఐ కాల్ ఇట్ మై చికెన్ డ్రమ్ స్టిక్, జోక్ నిక్. వాట్ డస్ ఇట్ రిఫర్ టు? హౌ డస్ ఇట్ హెల్ప్ హిమ్? నిక్స్ లెఫ్ట్ హిప్. లెఫ్ట్ హిప్పా, లెఫ్ట్ ఫూట్? ఫూట్. ఇక్కడ క్వశ్చన్ ఏంటి అంటే, ఐ కాల్ ఇట్ మై చికెన్ డ్రమ్ స్టిక్. ఎవరో 1 మినిట్ డిలేడ్గా ఉన్నారు. ఓకే, ఐ కాల్ ఇట్ మై చికెన్ డ్రమ్ స్టిక్ అని నిక్ అంటూ ఉంటాడు. ఆ ఇట్ అంటే ఏంటి అని అడుగుతున్నారు. ఆ ఇట్ అనేది దానికి ఎట్లా హెల్ప్ చేస్తా అని అడుగుతున్నారు. సో ఆ ఇట్ ఏంటిది, మీరు చెప్పినట్టు ద ఫుట్ ఆన్ హిస్ లెఫ్ట్ హిప్. లెఫ్ట్ ఫుట్. స్మాల్ ఫుట్ ఆన్ హిస్ లెఫ్ట్ హిప్. స్మాల్ ఫుట్ ఆన్ హిస్ లెఫ్ట్ హిప్. సో హౌ డస్ ఇట్ హెల్ప్ హిమ్? చిన్నగా నిదానంగా ఒక్కొక్కరు మాట్లాడండి. He uses this foot to type, write with a pen and pick things up between his toes at the age of 6. At the age of 6 అవసరం లేదు మళ్ళీ మధ్యలో. ఓకే సార్. ఇంపార్టెన్స్ ఏంటి, ఆన్సర్లు మనకి ఏం కావాలి, దాంతో ఏం చేస్తాడు, టైప్ చేస్తాడు, పెన్ పట్టుకొని రాస్తాడు, అండ్ బ్యాలెన్స్ పిక్ థింగ్స్ అప్ విత్ హిస్ టోస్. ఓకే, సో ఈ 3 యాక్టివిటీస్ చేస్తాడు, అది ఆన్సర్. ఇంగ్లీష్లో గుర్తుపెట్టుకోండి, పెద్ద పెద్ద ఆన్సర్లు ఉండవు, ఎస్ఏ క్వశ్చన్స్ ఏమి ఉండవు ఇంగ్లీష్లో. ఓకేనా? సింపుల్ 2-3 లైన్ ఆన్సర్స్ ఉంటాయి. హిస్ పేరెంట్స్ డిసైడెడ్ నాట్ టు సెండ్ హిమ్ టు ఏ స్పెషల్ స్కూల్. వాజ్ నిక్ హ్యాపీ అబౌట్ హిస్ పేరెంట్స్ డెసిషన్? వై ఆర్ వై నాట్? వాట్ డూ యూ థింక్ అబౌట్ దిస్ డెసిషన్? మనం నిన్న మాట్లాడుకున్నాం కదా దీని గురించి. నిక్స్ పేరెంట్స్ అంట అతన్ని స్పెషల్ స్కూల్కి పంపించకుండా ఉండటానికి డిసైడ్ అయ్యారు.
అంటే నార్మల్ స్కూల్కి పంపించడానికి డిసైడ్ అయ్యారు. నిక్ ఈ విషయంలో హ్యాపీగా ఉన్నాడా, వాళ్ళ పేరెంట్స్ ఈ డెసిషన్ తీసుకోవటంలో హ్యాపీగా ఉన్నాడా? యాక్చువల్గా అతనికి కష్టంగా ఉండేదంట అప్పుడు, అతనికి కష్టంగా ఉండేది, కానీ ఈ డెసిషన్ విషయంలో అతను హ్యాపీగానే ఉన్నాడు. ఎందుకు హ్యాపీగా ఉన్నాడు? ఎందుకంటే బెస్ట్ డెసిషన్ అని చెప్పాడు. ఓకే, ఎందుకు హ్యాపీగా ఉన్నాడంటే అతని ఎబిలిటీస్ పెరిగినాయి. ఎస్ఓర్నో ఇండిపెండెంట్ గా ఉండగలిగే ఎబిలిటీ పెరిగింది, అందరితో పాటు అన్ని పనులు చేయగలుగుతున్నాడు. ఓకేనా? సో అండ్ అలవాటు చేసుకోగలిగాడు ప్రపంచాన్ని. జనరల్గా మనకి మనకి ఎవరికన్నా మనం హ్యాండిక్యాప్డ్ అనుకోండి, ఎవరన్నా చూసి ఎవరన్నా ఫర్ ఎగ్జాంపుల్ చిన్న పిల్లలు వచ్చి ఏమైంది అని అడిగితే కోపడతారు. జనరల్గా మనుషులకి కోపడే మనస్తత్వం ఎక్కువ ఉంటుంది ఎవరన్నా మన గురించి నెగిటివ్గా మాట్లాడితే. బట్ అతను అతనికి వచ్చిన సిచ్యువేషన్స్ అన్నిట్లో ఫన్నీగా ట్రీట్ చేయడానికి ట్రై చేశాడు. ఆ అమ్మాయి విషయంలో, అదే ట్రాఫిక్ లైట్స్ దగ్గర అమ్మాయి విషయంలో కానీ, చిన్నపిల్లల దగ్గరికి వెళ్ళి చిన్నపిల్లలు వచ్చినప్పుడు ఏం చెప్పేవాడు, సిగరెట్స్ అని చెప్పేవాడు. సో యాటిట్యూడ్ పెరిగింది అతనికి. ఓకేనా? ఈ విధంగా రాయొచ్చు మనం. సెంటెన్సెస్ చెప్పాలా మీకు? ఇంగ్లీష్ సెంటెన్సెస్ తప్ప మీరు రాయగలుగుతారా? జస్ట్ బేసిక్ ఐడియా. ఇట్ టాట్ హిమ్ టు బి ఇండిపెండెంట్ అండ్ గెట్ యూస్ టు ద హార్డ్ వరల్డ్ అని చెప్పేసి చెప్పొచ్చు. సింపుల్గా వన్ లైన్లో చెప్పాలంటే హీ లైక్డ్ హిస్ పేరెంట్స్ డెసిషన్ అని కూడా చెప్పాలి ఫస్ట్. తర్వాత బికాస్ దిస్ డెసిషన్ హెల్ప్ హిమ్ టు బి ఇండిపెండెంట్ అండ్ మేడ్ హిమ్ గెట్ యూస్ టు దిస్ హార్డ్ వరల్డ్. ఓకే, కష్టమైన ప్రపంచంలో, ఈ కష్టమైన ప్రపంచానికి అతన్ని అలవాటు చేసింది ఆ డెసిషన్. ఓకే, క్లియరా అందరికీ? ఐడియా తెచ్చుకోండి. మీరు ఏమీ దాన్ని బైహార్ట్ చేయాల్సిన అవసరం లేదు. ఎట్లా రాయాలి ఆన్సర్ తెలిస్తే చాలు. హౌ డిడ్, ఎవరికన్నా ఈ పాయింట్ ఉన్న అర్థం కాకపోతే అంటే అడగండి. మీరు అడగకపోతే మీకు అర్థం కావట్లేదని నాకు తెలియదు. ఇంకేనా ఎవరన్నా ఉన్నారా అర్థం కాని వాళ్ళు? ఎస్ ఆర్ నో? నో సార్. నో సార్. హౌ డిడ్ నిక్స్ పేరెంట్స్ హెల్ప్ హిమ్ టు బి హెల్ప్ హిమ్ టు బికమ్ ఇండిపెండెంట్? ఏమేం చేశారు నిక్ ఇండిపెండెంట్ అవ్వడానికి వాళ్ళ పేరెంట్స్? His father taught him to send him to this special school. Coherence is it. His father put Nick in the water at 18 months and gave him the courage to learn how to swim. Courage how to learn swim. He encouraged Nick to get into football and skating. He taught Nick how to type with his mother with his toy at just 6 years old. Wow. Nick's mother invented a special plastic device that meant Nick could hold a pencil. Despite the risk of bullying, Nick's parents insisted on his school attending mainstream school. ఈ సొంతగానే చెప్తున్నా ఇదంతా? నా దగ్గర బుక్ ఉంది సార్. బుక్ లో చూసి చెప్పమని ఎవరు చెప్పారు? లెసన్ ఇది, ఆన్సర్ చేయండి క్వశ్చన్లు. అంతే, మీరు బుక్స్లో చూసి కరెక్ట్ ఆన్సర్ చెప్పాల్సిన అవసరం లేదు. మనం ఏం చేస్తున్నాం, ఎబిలిటీని పెంచుకుంటున్నాం. సడన్గా ఒక కొత్త క్వశ్చన్ వచ్చి అడిగారు అనుకోండి, మీరు ఆన్సర్ చేయగలగాలి. ఇంకేనా? ఎవరు బుక్స్లో చూడొద్దు, లెసన్లో మనకు గుర్తున్నాయి ఈ విషయాలన్నీ. గుర్తున్నాయి చెప్తాం. ఏముంది? ఓకే, ఫోర్త్ క్వశ్చన్కి వెళ్దామా? మైక్ ఆఫ్ చేసుకోండి అందరూ మాట్లాడిన తర్వాత. ఎంత నాయిసీగా ఉందో చూడండి మైక్ ఆఫ్ చేసుకోకపోతే. ఓకే, ఫోర్త్ది. పిక్ అవుట్ ద సిమ్టమ్స్ ఆఫ్ నిక్స్ డిప్రెషన్. డూ యూ థింక్ హిస్ డిప్రెషన్ వాజ్ నార్మల్ ఆర్ సంథింగ్ యునిక్ అబౌట్ హిమ్? గివ్ రీజన్స్ ఫర్ యువర్ ఒపీనియన్. పిక్ అవుట్ ద సిమ్టమ్స్ ఆఫ్ నిక్స్ డిప్రెషన్. వాట్ ఆర్ ద సిమ్టమ్స్?
he wanted when to he die. Fell, when his friends teased and bullied. He was terrified that what would happen when his parents weren't there to look after him. మీరు అందరు చెప్పారు బట్ నేను ఎక్స్ప్లెయిన్ చేస్తాను మీ ఆన్సర్స్కి. ఫస్ట్ది ఒక అబ్బాయి చెప్తున్నాడు బుల్లింగ్ అని హ్యాండిక్యాప్ అని అలా, అవి రీజన్స్ సిమ్టమ్స్ కాదు. కారణాలు వేరు సిమ్టమ్స్ వేరు. కరోనాకి కారణం ఏంటి, కరోనాకి సిమ్టమ్ ఏంటి చెప్పండి. కరోనాకి కారణాలు ఏంటి? మాస్క్ వేసుకోకపోవడం, మాస్క్ వేసుకోకపోవడం, సేఫ్ డిస్టెన్స్ మెయింటైన్ చేయకపోవడం, వాడకపోవడం, హ్యాండ్స్ వాష్ చేయకపోవడం, ఫేస్ ని టచ్ చేయడం పద్ధతులు, అన్హైజినిక్ హ్యాండ్స్తో ఫేస్ని టచ్ చేస్తూ ఉండడం, ఇవన్నీ రీజన్స్ కారణాలు. సిమ్టమ్స్ అంటే ఒకటి వచ్చిన తర్వాత దాని లక్షణాలు ఎట్లా ఉంటాయి అనేది సిమ్టమ్స్. వాట్ ఆర్ ద సిమ్టమ్స్ ఆఫ్ కరోనా? ఆఫ్ కోల్డ్, కోల్డ్, కాఫ్, కోల్డ్, ఫీవర్, హెడేక్స్, ఇంకా ఎక్స్ట్రీమ్ సిమ్టమ్స్ ఏంటి చెప్పండి. బ్రీత్లెస్నెస్, బ్రీతింగ్ సరిగ్గా తీసుకోలేకపోవటం అనేది ఎక్స్ట్రీమ్ సిమ్టమ్ అన్నమాట. సో నిక్కి డిప్రెషన్ వచ్చింది. ఆ డిప్రెషన్ లక్షణాలు ఎలా ఉన్నాయి మనం ఏమేమి చూసాం అతని? హి వాంటెడ్ టు డై బ్రో. నిక్ ఫెల్ట్ కోల్డ్ అండ్ బిటర్. యా యా, మీరు ఆన్సర్ చెప్పేశారు సూపర్. అసలు ఒక లెవెల్ మీద 3 పాయింట్స్. ఫస్ట్ది హి వాంటెడ్ టు డై, హి ఫెల్ట్ కోల్డ్ అండ్ బిటర్, he hated God for doing this to him. 3 points chalu. These itlanti feelings unna valle depressed people ki itlanti feelings untai. These are the symptoms of mixed depression an manu cheppochu. Do you think the meer cheppandi, aalochin cheppandi, atan feel ayi depression normal a lapothe edanna unique ga unda meetha vallaku vache depression kante edanna special ga unda? Unique sir, unique. Enduku unique? తను ఒక డిజేబుల్ మ్యాన్ టోర్సో విత్ నో లిమ్స్. టోర్సో అనొద్దు, డిజేబుల్ పర్సన్ అని అనండి. ఓకేనా? ఓకే సార్, ఓకే. యా మేబీ చాలా స్పెషల్ కేస్ కాబట్టి ప్రపంచంలో సంథింగ్ ఈజ్ యునిక్ అని చెప్పేసి అనుకోవచ్చు మనం. బట్ డిప్రెస్డ్ పీపుల్ అందరికీ కూడా ఇట్లాంటి ఫీలింగ్స్ ఉంటాయి. స్పెషల్గా ఉండదు, నాకు అది లేదు ఇది లేదు అని చెప్పేసి డిప్రెస్ అవుతూ ఉంటారు. ఓకేనా? సో గివ్ రీజన్స్ ఫర్ యువర్ ఒపీనియన్. ఎందుకు యునిక్ అనుకుంటున్నారు? మనం యునిక్ అని ఫిక్స్ చేసాం ఇప్పుడు. ఎందుకు యునిక్ అనుకుంటున్నాం అంటే సార్, ఎందుకంటే అది ఒక రేర్ డిసీజ్. రేర్ డిసీజ్ కాబట్టి పీపుల్కి బోత్ లెగ్స్ హ్యాండ్స్ లేకుండా ఉండటం అనేది చాలా రేర్గా జరుగుతుంది కాబట్టి యునిక్ అని చెప్పేసి అనుకుంటున్నాం. బట్ మనం నిక్ని యునిక్ అని చెప్తున్నామా లేకపోతే డిప్రెషన్ యునిక్గా లేదా అని అడుగుతున్నామా? డిప్రెషన్, నిక్కి వచ్చిన డిప్రెషన్ యునిక్. యునిక్కి వచ్చిన డిప్రెషన్ యునిక్ అంటారా? అయితే నా ఉద్దేశం ఏంటంటే, నా ఉద్దేశం ఏంటంటే వీళ్ళు డిప్రెషన్ గురించి అడుగుతున్నారు, నిక్ గురించి అడగట్లా. నిక్ డిప్రెషన్ నార్మల్గా ఉందా లేకపోతే స్పెషల్గా ఉందా నిక్ కేసులో డిప్రెషన్ అనేది అని అడుగుతున్నారు. జనరల్గా చెప్పాలంటే స్పెషల్గా ఏం లేదు. డిప్రెస్డ్ పీపుల్ అన్ని ఫీలింగ్స్ అవన్నీ సేమ్ అంతే ఉంటాయి. అర్థమైందా? ఫుల్ బాడీ ఉండి అంత పర్ఫెక్ట్గా ఉన్న వాళ్ళకి కూడా డిప్రెస్డ్ ఫీలింగ్ వచ్చినప్పుడు అంతే ఫీల్ అవుతారు. He wanted to die, he hated God, inga enti he felt cold and bitter, cold and bitter. So ide feelings untai meeku telusa, manchi celebrities ok level celebrities kuda depression vachindi. Example telusa meeku? Sushant Singh Rajput. Sushant Singh Rajput kaadu, adi vere case. అది అసలు ఏమైందో మనకు తెలియదు. మీరు వాళ్ళ గురించి మాట్లాడకూడదు, డిప్రెషన్ గురించి మాట్లాడుతున్నా నేను. దీపిక తెలుసు కదా,
Padmavat movie. Yes, sir. Deepika Padukone. Yes, sir. ఆమెకి ఒక డిప్రెషన్ వచ్చేసి ఇంకా వెనక్కి వెళ్ళిపోయింది. బట్ మళ్ళీ బయటకు వచ్చేసి అప్పటి వరకు దీపికకి డిప్రెషన్ రాకముందు వరకు ఇండియాలో డిప్రెషన్ గురించి పట్టించుకునే వాళ్ళే మాట్లాడేవాళ్ళే ఉండేవాళ్ళు కాదు జనరల్గా. రియల్ సినారియో చెప్తున్నా, నేను అబ్జర్వ్ చేసింది. డిప్రెషన్ గురించి ఫుల్ అవేర్నెస్ పెంచేసింది, ఇట్లాంటిది ఒకటి ఉంటుంది, వస్తూ ఉంటుంది పీపుల్కి, అప్పుడు ఎట్లా ఉండాలి, ఎట్లా హెల్ప్ తీసుకోవాలి, ఎట్లా దాని నుంచి బయటికి రావాలి అని చెప్పేసి బాగా అవేర్నెస్ పెంచింది. సో ప్రతి ఒక్కరికి, దీపికకి ఏం తక్కువ చెప్పండి, అన్నీ ఉన్నాయి కదా, బాడీ అంతా పర్ఫెక్ట్గానే ఉంది, మనీ ఉన్నాయి, ఫేమ్ ఉంది, ఎవ్రీథింగ్ ఉంది, బట్ డిప్రెషన్ వచ్చింది. సో ఎవరికైనా వస్తూనే ఉంటుంది, సేమ్ ఫీలింగ్స్ ఉంటూనే ఉంటాయి డిప్రెషన్లో. నేనైతే ఇది ఆన్సర్ చేస్తాను. సో కొన్ని క్వశ్చన్స్కి కరెక్ట్ ఆన్సర్స్ రాంగ్ ఆన్సర్స్ ఉండవు. ఇక్కడ ఏం అడిగారు, ఇదేంటిది, ఇదేంటి చెప్పండి, యువర్ ఒపీనియన్, ఒపీనియన్, మీ ఒపీనియన్ మీరు రాయండి, అట్లా ఉండాలి. విచ్ ఇన్సిడెంట్ ఇన్ దిస్ టెక్స్ట్ ఈస్ ఫన్నీ, వాట్ మేక్స్ ఇట్ ఫన్నీ, చెప్పండి. టెక్స్ట్ లో నాకు ట్రాఫిక్ లైట్స్ దానికంటే సిగరెట్స్ దే చాలా ఫన్నీగా ఉంది యాక్చువల్గా. సార్ అది మా టెక్స్ట్ బుక్ లో లేదు సార్. ఏంటి సిగరెట్స్? ఏంటమ్మా? సిగరెట్స్ గురించి చెప్పారు కదా సార్, అది మా టెక్స్ట్ బుక్ లో లేదు. ఓకే, అయితే అదే, అయితే సెకండ్ డే ఆ ఇన్సిడెంట్ చెప్పండి అంతే. ఆ ఇన్సిడెంట్ జస్ట్ యాజ్ ఇట్ ఈస్ రాసేటమే. అంటే ఆ ఇన్సిడెంట్ ఎట్లా ఉంటుంది, ఐ డిసైడెడ్ టు డూ ఏ 360 అని ఉంటుంది కదా, అట్లా నిక్ చెప్తున్నట్టు ఉంటుంది, బట్ మనం చెప్తున్నట్టు రాయాలి. ఎలా రాయాలి? అంతే. ఓకేనా? నెక్స్ట్ది, వాట్ మేడ్ నిక్ చూస్ బెథానీ హ్యామిల్టన్ టు లర్న్ సర్ఫింగ్? బెథానీ హ్యామిల్టన్ అనే ఆమెని ఎందుకు చూస్ చేసుకున్నాడు సర్ఫింగ్ నేర్చుకోవడానికి? తను కూడా 12 ఇయర్స్, తను చిన్నప్పటి నుంచి కూడా డిసేబుల్డ్గానే ఉంది కాబట్టి తను బాగా అర్థం చేసుకొని పర్ఫెక్ట్గా టీచ్ చేస్తానే నమ్మకంతో ఆమెను చూస్ చేసుకున్నాడు. షార్ట్గా రాయచ్చు మీరు కావాలనుకుంటే, బికాస్ షీ ఈజ్ ఆల్సో డిసేబుల్డ్ అండ్ షీ కుడ్ అండర్స్టాండ్ హిస్ సిచ్యువేషన్. Which aspect Nick's physical condition helps him to do off undalanukunta ikkada, which aspect of Nick's physical condition helps him to do 360 degree spin? Cheptunnam koncham detailed ga manam. Center of gravity anedi answer. Okay na? Very low center of gravity. What are the distinct features of this text? మీకు ఇది ఆన్సర్ తెలియకపోవచ్చు. ఈ టెక్స్ట్ ఎట్లాంటిదంటే బయోగ్రఫీ, ఆటోబయోగ్రఫీ, వీటికి డిఫరెన్స్ తెలుసా మీకు? చెప్పండి. ఆటోబయోగ్రఫీ అంటే తన గురించి ఒక్కతే ఉందా క్లాస్లో? ఈ ముగ్గురు నలుగురు వాయిస్లే వినిపిస్తున్నాయి అసలు. మీరు ఫస్ట్ నుంచి కూడా మాట్లాడటం అలవాటు చేసుకోండి, కొన్నాళ్ళకి ఈజీగా దొరికిపోతారు మాట్లాడలేదు అని. లేకపోతే శివాని చెప్పండి. ఆటోబయోగ్రఫీ అంటే సార్ తన గురించి తనే ఓన్గా డిస్క్రైబ్ చేయడం. బయోగ్రఫీ అంటే ఒకరి గురించి వేరే వాళ్ళు డిస్క్రైబ్ చేయడం. ఇది బయోగ్రఫీనా ఆటోబయోగ్రఫీనా? ఆటోబయోగ్రఫీ సార్. బయోగ్రఫీ. ఒక్క నిమిషం. బయోగ్రఫీ సార్. సార్ ఇక్కడ ఆటోబయోగ్రఫీ సార్. జస్ట్ వెయిట్ ఎ మినిట్ ప్లీజ్, టైం ఇవ్వండి కొంచెం. బయోగ్రఫీ అంటే తన గురించి తానే చెప్పుకోవడమా లేకపోతే వేరే వాళ్ళు రాయడమా? వేరే వాళ్ళు రాయడం. ఆటోబయోగ్రఫీ అంటే పూర్తిగా తన గురించి తానే చెప్పుకుంటూ ఉంటాడు. ఓకేనా? బయోగ్రఫీలో ఆ పర్సన్ చెప్పిన కోట్స్ ఉండే అవకాశం ఉందా లేదా?
నిక్ ఇట్లా అంటూ ఉంటాడు, ఆమె ఇట్లా అంటూ ఉంటుంది, అతనికి ఇట్లా జరిగింది, అది నేను చెప్తారు కదా బయోగ్రఫీలో. సో బయోగ్రఫీలో అంటే వేరే వాళ్ళు రాసిన మధ్యలో ఈ పర్సన్ ఏం మాట్లాడేవాడు, ఏం ఫీల్ అయ్యేవాడో చెప్పే అవకాశం ఉంది. సో ఈ టెక్స్ట్ ఏం టెక్స్ట్? బయోగ్రఫీనా ఆటోబయోగ్రఫీనా? బయోగ్రఫీ అంటే నిక్ గురించి నిక్కే రాసుకోలేదు పూర్తిగా, వేరే వాళ్ళు రాశారు. ఎక్కడ రాశారు? ఇది న్యూస్ పేపర్లో వచ్చిన ఆర్టికల్ అనుకుంటా, డైలీ మెయిల్ అనే న్యూస్ పేపర్లో వచ్చి ఉంటుంది. ఓకేనా? ఎక్కడికి వెళ్తాయి కదా. ఇంకో ఇంకా ఏం చెప్పొచ్చు అంటే టెక్స్ట్ అనేది చదవడానికి సింపుల్గా ఉంది. సింపుల్ అండ్ రీడబుల్ అని చెప్పేసి సింపుల్ అండ్ ఈజీలీ రీడబుల్ టెక్స్ట్ అని కూడా చెప్పొచ్చు. ఇట్ ఈజ్ ఎ బయోగ్రఫీ అండ్ ఇట్ ఈస్ ద టెక్స్ట్ ఈజ్ సింపుల్ అండ్ ఈజీలీ రీడబుల్ అని కూడా చెప్పొచ్చు. ఓన్గా ఆన్సర్ రాయటని చెప్తున్నా. ఇంకా ఏమైనా ఫీచర్స్ గమనించారా మీరు ఈ టెక్స్ట్లో? సార్ చెప్పండి. ప్రాపర్ ఇంట్రడక్షన్ అబౌట్ ద మెయిన్ క్యారెక్టర్. ఓకే, కరెక్ట్గా ఉంది టెక్స్ట్, ఆర్డర్గా ఉంది, ఇంట్రడక్షన్ ఉంది అని చెప్పి చెప్తుంది. ఓకే, వాట్ డూ యూ లెర్న్ ఫ్రమ్ ద లైఫ్ ఆఫ్ నిక్ వోయిచిచ్? మీరేం నేర్చుకున్నారు చెప్పండి, ఎవరికి వాళ్ళకు ఉంటుంది కదా ఈ టెక్స్ట్ నుంచి, లేదా ఇతని లైఫ్ నుంచి నేను ఇది నేర్చుకున్నాను అని. ఒక్కొక్కరు చెప్పండి, ఫస్ట్ ఎవరు చెప్తారు? నేను చెప్తాను. ఫస్ట్ మనం ఏదన్నా ట్రై చేసినప్పుడు ఒకసారి ఫెయిల్ అయితే మళ్ళీ మళ్ళీ ట్రై చేయాలి, దాని నుంచి పారిపోకూడదు అని. ఓకే, నెక్స్ట్ పర్సన్ చెప్పండి. ఓకే ఓకే, సర్ ఇట్ మ్యాటర్స్ గోయింగ్ టు ఫినిష్. జస్ట్ ఎ మినిట్ ప్లీజ్. హరిత అనుకుంటా అమ్మాయి పేరు, ఫస్ట్ చెప్పింది హరితనేనా? నో సార్, రాజలక్ష్మి. రాజలక్ష్మి, నేమ్ చేంజ్ చేసుకోమ్మా, కన్ఫ్యూజ్ అవుతున్నా. సరే సార్. ఏంటి ఇంగ్లీష్లో చెప్పు ఆన్సర్, ఏంటి తెలుగులో కాదు. ఓకే సార్, ట్రై చేయస్. ఓకే సార్, ఇఫ్ వీఆర్ డూయింగ్ ఎనీథింగ్ వీ హ్యావ్, ఇఫ్ వీఆర్ ఫెయిల్ వీ హ్యావ్ టు డూ, వీ హ్యావ్ టు ట్రై అగైన్ అండ్ అగైన్, వీ షుడ్ నాట్ గో అవే ఫ్రమ్ ఇట్. ఓకే సూపర్, గ్రేట్. నెక్స్ట్ పర్సన్. థ్యాంక్ యూ. అండ్ వీ షుడ్ నాట్ లాస్ట్ హోప్ ఆన్ అస్ అవర్ సెల్స్. We should not lose hope on ourselves. We should not lose hope ourselves. అవసరం లేదు. హోప్ అంటే ఏంటి చెప్పండి, హోప్ అనే పదానికి మీనింగ్ చెప్పండి. నమ్మకం. నమ్మకం కాదు, నమ్మకం అంటే ఆశ సార్. ఆశ, ఆశ కూడా ఏదో దురాశ విధమైన ఆశ కాదు. ఫ్యూచర్లో మంచి జరుగుతుంది, మనం మంచిగా ఉంటాం అనే ఒక నమ్మకం అని కూడా చెప్పచ్చు. కాంటెక్స్ట్ అర్థం చేసుకోండి, ఫ్యూచర్లో మనకి మంచి జరుగుతుంది, ఇప్పుడు బాగాలేకపోయినా కూడా ఫ్యూచర్లో మనకి మంచి రోజులు వస్తాయనే ఒక నమ్మకం ఆశ ఏదైతే ఉంటుందో దాన్ని ఏమంటాం ఇంగ్లీష్లో? హోప్ అంటాం. సో వీ షుడ్ నెవర్ లూజ్ హోప్, ఎంత కష్టమైన సిచ్యువేషన్లో ఉన్నా కూడా వీ షుడ్ నెవర్ లూజ్ హోప్. ఇంకా మంచి రోజులు రావు అనుకోమాకండి. ఇట్ ఈస్ ఎ రూల్, యూనివర్సల్ రూల్. ఏంటి యూనివర్సల్ రూల్? ఒకటి చెప్పాను నిన్న మీకు, యూనివర్సల్ లా అని కూడా చెప్పొచ్చు. కష్టం పోయిన తర్వాత మళ్ళీ హ్యాపీనెస్ వస్తుంది. హ్యాపీనెస్ కంటిన్యూస్గా ఉంటుంది. హ్యాపీనెస్ ఇంకా హ్యాపీనెస్ వస్తుంది, మళ్ళీ హ్యాపీనెస్ పోయి మళ్ళీ కష్టం వస్తుంది, మళ్ళీ కష్టం పోయి హ్యాపీనెస్ వస్తుంది. నథింగ్, అసలు అట్లా స్టాండర్డ్గా ఉండదు ఎప్పుడు. హ్యాపీనెస్ ఉండదు, సారో ఉండదు, కష్టమూ ఉండదు, కంటిన్యూస్గా ఏది ఉండదు, చేంజ్ అవుతూ ఉంటుంది. దిస్ ఈజ్ యూనివర్సల్ లా, గుర్తుపెట్టుకోండి. So we should never lose hope. అది నేర్చుకున్నారు నిక్కి లైఫ్ నుంచి. Sir, we should finish strong. Yeah, we should finish strong. What matters is how we should always love ourselves. We should always love ourselves. Love. Okay, Inga? We should always keep on getting up when we fall. Wow, super. ఇంకెవరన్నా చెప్పండి మిగతా వాళ్ళు, రెస్పాండ్ అవ్వకుండా. యా, వీ నీడ్ టు ఎంకరేజ్ అండ్ ఇన్స్పైర్ అదర్స్.
We should satisfy with what we have. We should suffer. Satisfy with what we have. We should be satisfied with what we have. Wow, super. Inka? Aditya? Sir, we should give hope to the needy. We should? Give hope to the needy. ఎవరైతే బాధల్లో ఉన్నారో వాళ్ళకి హోప్ ఇవ్వాలి, వాళ్ళకి కూడా ఊరట కలిగించాలి. వి షుడ్ నాట్ బుల్లీ ఎనీవన్. యా, మోస్ట్ ఇంపార్టెంట్ థింగ్, వి షుడ్ నాట్ బుల్లీ ఎవ్రీవన్. ఎవరిని ఫెయిల్ అని చేయకూడదు. ఇఫ్ యు వాంట్ సంథింగ్ ఫ్రమ్ ద బాటమ్ ఆఫ్ ది హార్ట్ యు కెన్ గెట్ ఇట్. గట్టిగా లోపల అనుకుంటే వా, చాలా నేర్చుకున్నారు మీరు. సూపర్ గ్రేట్ అసలు, చాలా బాగుంది మీరు చెప్తుంటే కూడా. నెక్స్ట్ చిన్న యాక్టివిటీ అసలు అవుతుంది అంటారా మీరు ఈరోజు? ఇదంతా చాలా ఉంది. ఏంటమ్మా అవుతుంది? ఓకే. గివ్ బిలో, గివెన్ బిలో ఆర్ సమ్ ఆఫ్ ద స్టేట్మెంట్స్ మేడ్ బై నిక్ వోయిచిచ్. కింద నిక్ వోయిచిచ్ చేసిన కొన్ని స్టేట్మెంట్స్ ఉన్నాయంట. విచ్ ఆఫ్ దీస్ ఆర్ సబ్స్టాన్షియేటెడ్ బై నిక్స్ లైఫ్? నిక్స్ లైఫ్ వేటిని ప్రూవ్ చేసింది ఈ స్టేట్మెంట్స్లో? ఇవన్నీ నిక్కే చెప్పాడు, కానీ నిక్ లైఫ్ వేటిని ప్రూవ్ చేసింది? ఇఫ్ యూ కాంట్ గెట్ ఎ మిరాకిల్ బికమ్ వన్. నీకు కనుక ఒక మిరాకిల్ రాకపోతే నువ్వే మిరాకిల్ లాగా అవ్వు. నిక్స్ లైఫ్ ప్రూవ్ చేసిందా లేదా దీన్ని? I realized why God had made us like this, to give hope to others. ఇది ప్రూవ్ చేసిందా లేదా? ప్రూవ్ చేసింది. హోప్ ఇచ్చాడు చాలా మందికి. I wanted to concentrate on something good that I had. ఇది ప్రూవ్ చేసాడు అంటారా? No sir. Yes sir. చేసాడు సార్. Yes, చేసాడు. Surfing. సర్ఫింగ్ విషయంలో లో సెంటర్ ఆఫ్ గ్రావిటీని యూటిలైజ్ చేసుకున్నాడు. అది కాక లుక్స్ విషయంలో చూసుకోండి, లుక్స్ విషయంలో కూడా కాళ్ళు చేతులు లేవని చెప్పేసి ఫీల్ అయిపోతే ఆ 2008 కల్లా 110,000 పీపుల్తో మాట్లాడాడంట స్టేజ్ మీద నుంచొని. ఎందుకు మాట్లాడాడు? బ్యూటీ ఆఫ్ హార్ట్ని ఎక్కువ ట్రీట్ చేశాడు కాబట్టి ఆ కాన్ఫిడెన్స్ వస్తుంది. అదే పై లుక్స్ చూసుకున్నాడు అనుకోండి, ఆ కాన్ఫిడెన్స్ రాదు. పై లుక్స్ చూసుకుంటే అంతమందితో మాట్లాడే కాన్ఫిడెన్స్ ఉండదు. సో హీ ప్రూవ్డ్ దట్ హీ కాన్సన్ట్రేటెడ్ ఆన్ సంథింగ్ దట్ హీ హ్యాడ్. అతనికి ఉన్న ఒక మంచి విషయం మీద, మంచి విషయాల మీదే కాన్సన్ట్రేట్ చేశాడు అనేది ప్రూవ్ అయింది నిక్స్ లైఫ్కి. ఈ టెక్స్ట్ నుంచి మనకు అర్థం అవుతుంది. ఐ టెల్ పీపుల్ టు కీప్ ఆన్ గెట్టింగ్ అప్ వెన్ దే ఫాల్ అండ్ టు ఆల్వేస్ లవ్ దెమ్సెల్స్. ఇది ప్రూవ్ చేశాడా లేదా? లవ్ హిమ్సెల్ అంటే అతను అతను ఇష్టపడ్డాడు, రెస్పెక్ట్ చేసుకున్నాడు అతని ఎబిలిటీస్ని, అతని డ్రాబ్యాక్స్ని అన్నీ రెస్పెక్ట్ చేశాడు. అండ్ ఎప్పుడెప్పుడు ప్రాబ్లమ్స్ వచ్చినా కూడా తట్టుకొని వస్తూ ఉన్నాడు లైఫ్లో. అండ్ ఇఫ్ ఐ కెన్ ఎంకరేజ్ జస్ట్ వన్ పర్సన్ దెన్ మై జాబ్ ఇన్ దిస్ లైఫ్ ఈస్ డన్. చాలామందిని ఎంకరేజ్ చేశాడు కదా. సో ఇవన్నీ సబ్స్టాన్షియేట్ అయినాయి. కొంచెం ఇవన్నీ మీరు బాగా నేర్చుకోవాలి. కొంచెం ఎక్కువ టైం ఉంటుంది అనుకున్నా, చాలా తొందరగా అయిపోయింది ఈరోజు టైం. సండే కదా ఈరోజు, ఎవరికి స్కూల్ లేదు కదా. ఎవరికైనా ఫీలింగ్ ఉందా సండే కూడా మార్నింగే తగవాల్సి వచ్చింది అని? ఇప్పుడు ఈ వర్డ్స్ చూద్దాం. వొకాబులరీ అనేది ఇంగ్లీష్లో చాలా ఇంపార్టెంట్, ఓకేనా? ఎందుకంటే ఇంపార్టెంట్ అనేది మీరు చదువుతారు, మాట్లాడతారు, ఏజ్ వాళ్ళు మాట్లాడేది మనకు అర్థం కావాలి కదా. ఒక కష్టమైన మనకు తెలియని వర్డ్ మాట్లాడితే మనకు అర్థం కాదు కదా కాంటెక్స్ట్ అంతా. కాబట్టి వొకాబులరీ పెంచుకోవడం కూడా ఇప్పటికప్పుడు చాలా ఇంపార్టెంట్. డిఫరెంట్ డిఫరెంట్ పదాలు మీనింగ్ తెలుసుకుంటూ ఉండటం ఇంపార్టెంట్. ఇక్కడ ఏంటంటే లిస్ట్ ఆఫ్ యాడ్జెక్టివ్స్ ఇచ్చారంట. ఇక్కడ యాడ్జెక్టివ్ అంటే ఏంటో తెలుసా మీకు? మళ్ళీ పార్ట్స్ ఆఫ్ స్పీచ్ తెలుసు సార్.
yes sir సింపుల్ గా చెప్తాను ఒక వస్తువుకి కానీ ఒక వ్యక్తికి కానీ ఉన్న క్వాలిటీస్ని లేదా ప్రాపర్టీస్ని తెలుపుతుంది యాడ్జెక్టివ్ అనేది ఓకేనా గుడ్ బాయ్ బ్యాడ్ బాయ్ గుడ్ గర్ల్ బ్యాడ్ గర్ల్ ఇక్కడ గుడ్ బ్యాడ్ అనేది ఏంటి బాయ్కి కానీ గర్ల్కి కానీ ఉన్న క్వాలిటీని తెలుపుతుంది మనకి సో గుడ్ అంటే యాడ్జెక్టివ్ అట్లానే ఇవన్నీ కూడా క్వాలిటీస్ అన్నమాట అర్థమైంది కదా యాడ్జెక్టివ్స్ అంటే సో ఏ యాడ్జెక్టివ్స్ వీటిలో ఉన్న ఏ వర్డ్స్ అన్నిటిని డిస్క్రైబ్ చేస్తాయి ఏవి డిస్క్రైబ్ చెయ్యవు అని చెప్పేసి అడుగుతున్నారు సో ఫస్ట్ ఒక వర్డ్ యొక్క మీనింగ్ తెలుసుకుందాం ఆ మీనింగ్ నిక్కి సెట్ అవుతుందో లేదో చూద్దాం ఓకేనా పాజిటివ్ నిక్ పాజిటివ్ పర్సనా కాదా పాజిటివ్ టిక్ పెట్టండి నెగిటివ్ పర్సనా నెగిటివ్ పర్సన్ కాదు జీవితంలో కొన్ని పాయింట్స్ ఆఫ్ టైంలో కొంచెం నెగిటివ్గా బిహేవ్ చేశారు బట్ ఓవరాల్గా ఇప్పుడు మనం చూసుకుంటే హీఈస్ నాట్ ఏ నెగిటివ్ పర్సన్ సేమ్ పాజిటివ్ యాటిట్యూడ్ అన్న ఆప్టిమిస్టిక్ అన్న ఒకటే నెగిటివ్ యాటిట్యూడ్ అన్న పెస్సిమిస్టిక్ అన్న ఒకటే అర్థమవుతుంది అందరికి ఆప్టిమిస్టిక్ అన్న పాజిటివ్ యాటిట్యూడ్ అన్న ఒకటే పెస్సిమిస్టిక్ అన్న నెగిటివ్ యాటిట్యూడ్ అన్న ఒకటే క్లియర్ సో నిక్ ఆప్టిమిస్టిక్ పెస్సిమిస్టిక్ ఆప్టిమిస్టిక్ పాజిటివ్ యాటిట్యూడ్ ఉంది పెస్సిమిస్టిక్ కాదు రాంగ్ ఇక్కడ పెస్సిమిస్టిక్ కాదు జనరస్ జనరస్ అంటే ఏంటి మీకు తెలుసా మీనింగ్ విల్లింగ్ టు గివ్ ఫ్రీలీ ఎక్కడ చూసి చెప్పకూడదు నాకైతే ఓకే గూగుల్లో కూడా వద్దు తెలుసు అంటే ఇప్పటికిప్పుడు చూసావా గూగుల్లో అట్లేం వద్దమ్మా ఓకేనా నేను చెప్తాను మీకు తెలిస్తే చెప్పండి లేకపోతే జనరస్ జనరస్ అంటే ఏంటంటే ఎదుటి వాళ్ళకి ఇవ్వగలిగే యాటిట్యూడ్ ఉండాలి కొంతమంది ఉంటారు అసలు ఏది పొరపాటును కూడా ఎవరికి ఏది ఇవ్వరు కదా అట్లా కాకుండా ఎవరైనా నీడ్లో ఉన్నారు అని తెలిస్తే హార్ట్ఫుల్గా ఇవ్వగలిగే యాటిట్యూడ్ ఉండదు నిక్ జనరసా కాదు ఎందుకు వాళ్ళ గర్ల్ ఫ్రెండ్తో కూడా హెల్ప్ పీపుల్కి ఎట్లా హెల్ప్ చేయాలని మాట్లాడతారండి ఓకేనా నెక్స్ట్ నర్వస్ నర్వస్ అంటే తెలుసా స్టేజ్ మీద మాట్లాడటానికి వెళ్ళేటప్పుడు కొంతమందికి ఏమవుతుంది అంటే కాళ్ళు షివర్ అవుతూ ఉంటాయి ఇట్లా అండ్ భయం వేస్తుంది చెమటలు పడతాయి అట్లాంటి దాన్ని నర్వస్ అంటాం హీఈస్ నర్వస్ టు స్పీక్ ఆన్ స్టేజ్ హీ లుక్స్ నర్వస్ ఏదో టెన్షన్ పడుతున్నట్టు భయపడుతున్నట్టు ఉంటాన్ని నర్వస్ అంటాం నిక్ నర్వస్గా ఉంటాడు ఎప్పుడన్నా ఉంటాడు సో నర్వస్ కాదు నీకు కాన్ఫిడెంట్ గా ఉంటాడు యా కాన్ఫిడెంట్ గా ఉన్నాడు స్మార్ట్ తెలివిగా ఉంటాడా నెక్స్ట్ అంటే నిక్కి సంబంధించిన వాటి మీద టిక్ చేయండి మీరు సోషియబుల్ సోషియబుల్ అంటే అందరితో కలిసిపోయే యాటిట్యూడ్ ఉండడం సోషియబుల్ అందరితో కలిస్తే ఫ్రెండ్లీగా ఉంటాడు కోవర్డ్లీ కోవర్డ్లీ అంటే పెరిగి వాడలాగా ఉంటాడా నో నో పెరిగి వాడలాగా ఉండడు కరేజియస్ ధైర్యంగా ఉంటాడు నోనా కరేజియస్ గా ఉంటాడు ఏజియస్ ఓకేనా రిలయబుల్ అంటే నమ్మదగిన వాడేనా నిక్ని నమ్మొచ్చా మనం రిలయబుల్ అంటే నమ్మదగిన వాడు వీ కెన్ బిలీవ్ అన్నట్టు ఇండిపెండెంట్గా ఉంటాడా తన పనులు తను చేసుకుంటాడు వీలైనంత వరకు ఇండిపెండెంట్గానే ఉంటాడు డిపెండెంట్గా ఉంటాడు ఒబీడియంట్గా ఉంటాడా వాళ్ళ పేరెంట్స్ చేసి వాడు తనకు కష్టమైనా కూడా వాళ్ళ పేరెంట్స్ చెప్పారని చెప్పేసి కష్టమైనా కూడా మెయిన్ స్ట్రీమ్ స్కూల్కి వెళ్ళాడు ఇట్ వాస్ హార్డ్ ఫర్ హిమ్ అంటే కష్టంగా ఉండేదంట కానీ వెళ్ళేవాడు ఒబీడియంట్ కాబట్టి ఒబీడియంట్ ట్రస్టింగ్
ఇది కూడా నమ్మదగిన వాడు అని చెప్పేసి అనొచ్చున్నాం. ట్రస్టింగ్ అన్న నమ్మడం. సో క్యాన్ వి బిలీవ్ హిమ్, నమ్మకం పెట్టుకోవచ్చు నిక్ మీద? వాలియంట్, వాలియంట్ అంటే ఏంటి అంటే పట్టుదల చూపించడం. పట్టుదలగా ఉంటాడా? పట్టుదల అని రాసుకోండి, డిటర్మినేషన్ అని రాసుకోండి. వాలియంట్ దగ్గర నీకు వాలియంట్గా ఉంటాడా? సెల్ఫ్ సెంటర్డ్ అంటే ఏంటో తెలుసా మీకు? సెల్ఫిష్ అంటే తన గురించి మాత్రమే ఆలోచించుకుంటాడు, పక్కన వాళ్ళు ఏమేమి ఏం పట్టించుకోకుండా తన గురించి తానే ఆలోచించుకుంటే సెల్ఫ్ సెంటర్డ్ అంటాం. నిక్ సెల్ఫ్ సెంటర్డ్గా ఉంటాడా? అవును, ప్రపంచంలో అందరికీ అందరి గురించి ఆలోచిస్తాం. ఐ మీన్ ఎవరైతే ఇట్లా ఇబ్బంది పడుతున్నారో వాళ్ళని ఎంకరేజ్ చేయాలని వాళ్ళ గురించి కూడా ఆలోచిస్తూ ఉంటాడు. సో సెల్ఫ్ సెంటర్డ్ కాదు. అరోగెంట్, అరోగెంట్ అంటే ఏంటి అంటే నేనే గ్రేట్ అనే ఒక యాటిట్యూడ్ని అరోగెన్స్ అంటాం. నేనే గ్రేట్ గర్వం ఉంటుంది కదా, అది ఉందా నిక్కి? సర్కాస్టిక్, సర్కాస్టిక్ అంటే కొంచెం కామెడీగా కామెడీ చేయడం, ఇండైరెక్ట్గా చెప్తూ ఉంటాం కదా మనం. సర్కాసం ఉందా నిక్లో? ఇండైరెక్ట్గా తిడుతూ ఉంటాం జనాలు. తిట్టడం కాదు యాక్చువల్గా, మేబీ కొంచెం ఉంది అని చెప్పొచ్చు, కొంచెం లేదు అని చెప్పొచ్చు. ఎందుకంటే సిగరెట్స్ విషయంలో అట్లా కొంచెం క్వారల్సమ్ అంటే గొడవలు పడుతూ ఉంటాడు అందరితో. రూడ్గా బిహేవ్ చేస్తాడా అందరితో? క్రియేటివ్గా ఆలోచిస్తాడా? ఎక్కడ తెలిసింది క్రియేటివ్గా ఆలోచిస్తాడా మీకు? ఎక్కడ చెప్పలేదు క్రియేటివ్గా ఉంటాడు మీకు. సర్ఫుడ్ ఓన్లీ విత్ వన్ టో. ఏంటేంటి? హి సర్ఫుడ్ ఓన్లీ విత్ వన్ టో. ఓకే, 360 degrees turn సార్. 360 degrees turn కొత్తగా క్రియేట్ చేశాడు కాబట్టి క్రియేటివ్. ఓకే, టిక్ చేయండి. అయితే స్టబ్ ఓన్ అంటే ఏంటి? స్టబోన్ అంటే ఏంటంటే ఎవ్వరి మాట వినకుండా మొండిగా ఉంటాం, మొండితనాన్ని స్టబోన్నెస్ అంటాం. పాంపస్ అంటే నేనే గొప్ప అని తలకొగర్లాగా ఒక రకంగా ఉండడం. పాంపస్ అంటే అట్లా ఉంటాడా? లెవెల్ హెడెడ్, లెవెల్ హెడెడ్ అంటే ప్రశాంతంగా ఉండడం. yes sir, లెవెల్ హెడెడ్ అంటే ప్రశాంతంగాను థింక్ చేసే ఎబిలిటీ, పీస్ఫుల్గా ఊరక కోపం తెచ్చుకోకుండా కూల్గా ఉండడం. ఓకేనా, పీస్ఫుల్గా కూల్గా ఉండడం. మీకు ఈరోజు వర్క్ చాలా ఎక్కువ ఉంది, మీరేం చేయాలంటే ఈ క్వశ్చన్స్కి ఆన్సర్స్ నేర్చుకోండి. సొంతగా ఎట్లా రాయాలో చెప్పాను, బట్ మీరు మెటీరియల్ హెల్ప్ తీసుకోవాలన్నా తీసుకోండి, బట్ మీ ఎబిలిటీని పెంచుకోండి. ఊరికి ఏదో మెటీరియల్ ఉన్నది చదవటం కాకుండా. నెక్స్ట్ ఒకాబులరీలో ఏవైతే వర్డ్స్ వస్తున్నాయి ఇప్పుడు చాలా ఉన్నాయి ఇంకా, ఈ వర్డ్స్ అన్నీ కూడా మీరు ఒకవైపు వర్డ్ రాసి దాని ఇంగ్లీష్ మీనింగ్ మీరు పక్కన రాయాలి. ఆప్టిమిస్టిక్ అంటే ఏంటి, పెసిమిస్టిక్ అంటే ఏంటి, జనరస్ అంటే ఏంటి, నర్వస్ అంటే ఏంటి. నేను తెలుగులో మీకు ఐడియా రావడానికి చెప్పాను అన్నిటికి మీనింగ్స్. మీరేం చేయాలి అంటే ఫస్ట్ ఆఫ్ ఆల్ ఏం చేస్తారు, బుక్ తీసుకొని, ఇంగ్లీష్ బుక్ తీసుకొని ఇవన్నీ రాసేయండి, వరుసగా రాసుకోండి. రాసేసి నెక్స్ట్ ఫోన్ పట్టుకోండి, ఫస్ట్ ఇది సెర్చ్ చేయండి గూగుల్లో, ఆప్టిమిస్టిక్ అంటే ఏంటి, మీనింగ్ వస్తుంది. అది ఇక్కడ రాయండి, ఇక్కడ అంటే ఇక్కడ కాదు, నోట్స్లో. సో అన్నిటికీ మీనింగ్స్ రాసుకోండి. రాసిన తర్వాత మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటి అంటే ఈవినింగ్ కల్లా నాకు పిక్చర్స్ పెట్టాలి మీరు రాసినట్టు.
ఓకే సార్ అర్థమైనా ఎక్కడ పెడతారు పిక్చర్స్ గ్రూప్ లో పెడతారా పర్సనల్ గా పెడతారా పర్సనల్ గా పెట్టండి ఎందుకంటే గ్రూప్ లో పెడితే గ్రూప్ లో చాలా మెసేజ్ వస్తే గ్రూప్ అనేది చెత్త చెత్తగా తయారవుతుంది కాబట్టి పర్సనల్ గా పెట్టండి ఓకేనా రీసౌండ్ వస్తుందని Given below are the words that describe the positive or negative attitude of a person. Discuss them with your partner and put a tick against the positive qualities and cross against the negative qualities. Positive attitude kemo tick pettalanta. Negative attitude kem pettali? Cross. Negative quality cross pettali. So, okka nimisham. ఇక్కడ చూడండి సల్లెన్ అంటే మీనింగ్ ఏంటి అంటే ఊరికి ప్రతి దానికి కోపం తెచ్చుకోవడం ఇది పాజిటివ్ క్వాలిటీయా నెగిటివ్ క్వాలిటీనా నెగిటివ్ క్వాలిటీ అందరూ జాగ్రత్తగా వినండి చెప్పేది ఒకేసారి వచ్చేస్తే మైండ్లోకి ఎంతో కొంతన్నా వెళ్తుంది జాగ్రత్తగా వింటే తర్వాత చదివితే పూర్తిగా వస్తుంది బేసిక్ ఐడియా తెచ్చుకోండి సల్లెన్ అంటే ఏంటి నెగిటివ్ క్వాలిటీ సార్ యాంగ్రీ ఊరుకోటిని కోపం తెచ్చుకోవడం ఓకే నెగిటివ్ క్వాలిటీ క్రాస్ పెట్టండి ఇక్కడ స్నీకీ అంటే దాక్కొని చేయడం దాక్కొని ఏదైనా హామ్ చేయడాన్ని స్నీకీ అంటాం స్నీకీ క్యాట్ అంటూ ఉంటాం క్యాట్ ఏం చేస్తుంది అంటే ఇట్లా జాగ్రత్తగా ఎవరు చూడకుండా వస్తుంది రావడానికి ట్రై చేస్తుంది కదా సో ఇది పాజిటివ్ క్వాలిటీనా నెగిటివ్ క్వాలిటీనా నెగిటివ్ క్వాలిటీ ఎగ్జూబరెంట్ అంటే ఏంటంటే ఒక లెవెల్లో కొంతమంది ఉంటారు వాళ్ళ దగ్గర ఉంటేనే ఒక హ్యాపీ వైబ్స్ వస్తూ ఉంటాయి అంటే ఫుల్ ఎగ్జైట్మెంట్తో ఎనర్జీతో ఉంటూ ఉంటారు కొంతమంది మీకు ఎవరన్నా తెలుసా అట్లాంటి వాళ్ళు ఫుల్ ఎనర్జీతో మాట్లాడుతూ ఫుల్ ఎగ్జైట్మెంట్తో ఉంటూ ఉంటారు ఎప్పుడు కూల్గా ఉంటారు మంచిగా సో ఎగ్జూబరెంట్ అనేది అది ఫుల్ ఎనర్జెటిక్గా ఎగ్జైట్మెంట్తో చీర్ఫుల్గా ఉంటారు పాజిటివ్ క్వాలిటీనా నెగిటివ్ క్వాలిటీనా అట్లా ఉండడం చీర్ఫుల్గా బాసీ అంటే ఎదుటి వాళ్ళ మీద పెత్తనాలు చేస్తూ ఉంటారు అరుస్తూ కంట్రోల్ చేయడానికి ట్రై చేస్తూ ఉంటారు పాజిటివ్ క్వాలిటీనా నెగిటివ్ క్వాలిటీ నెగిటివ్ క్వాలిటీ కాషియస్ అంటే జాగ్రత్తగా పనులు చేస్తూ ఉంటారు జాగ్రత్తగా సో పాజిటివ్ క్వాలిటీ సో ఈ ఫస్ట్ లైన్లో మనం చూసినట్లయితే ఏమేంటి ఈ పాజిటివ్ క్వాలిటీస్ కాషియస్ ఎగ్జూబరెంట్ అండ్ కాషియస్ నెక్స్ట్ ఇమాజినేటివ్ అంటే ఇమాజిన్ చేసుకునే ఎబిలిటీ ఉన్న వ్యక్తి అని అర్థం ఓకేనా ఇమాజినేటివ్ పాజిటివ్ క్వాలిటీనా నెగిటివ్ క్వాలిటీ పాజిటివ్ అబ్జర్వెంట్ అంటే ప్రతిదీ జాగ్రత్తగా అబ్జర్వ్ చేసే ఎబిలిటీ ఉండటం దీనికి ఒక ఎగ్జాంపుల్ చెప్తున్నా మీకు ఏదో సినిమా ఉంటుంది నాకు హీరో గుర్తు రావట్లా భూమిక తెలుసా మీకు తెలుసు ఒక సినిమా ఉంటుంది ఏదో సైకో సినిమా ఉంటుంది ఒకటి దాంట్లో ఆమె జర్నలిస్ట్ యూటర్న్ కాదు పాత సినిమా కొంచెం ఏమో దాంట్లో ఏంటంటే ఇంటర్వ్యూకి వెళ్తుంది ఇంటర్వ్యూకి వెళ్తే ఆమెను ఏం అడుగుతారంటే కళ్ళు మూసుకోమని అడుగు చెప్పేసి కళ్ళు మూసుకొని ఈ రూమ్లో ఏమేమి ఉన్నాయో చెప్పమంటారు మొత్తం క్లియర్గా చెప్తుంది మీ చేతిలో కాఫీ ఉంది మంచి స్మెల్ వస్తుంది అక్కడ అది ఉంది ఇక్కడ ఇది ఉంది అని కళ్ళు మూసుకొని అన్నీ చెప్తుంది కళ్ళు మూసుకొని చెప్పగలిగిందంటే కళ్ళు మూసుకోకముందే అన్నిటినీ క్లియర్గా అబ్జర్వ్ చేసిందనే కదా అర్థం
పాజిటివ్ క్వాలిటీ ఎంతూజియాస్టిక్ అంటే ఉత్సాహంతో ఉండడం పాజిటివ్ క్వాలిటీనా నెగిటివ్ క్వాలిటీనా పాజిటివ్ పాజిటివ్ క్వాలిటీ అవుట్ గోయింగ్ అంటే అందరితో కలిసిపోతూ ఉండడం గుర్తుపెట్టుకోండి అవుట్ గోయింగ్ అంటే ఏంటంటే బయటకు వెళ్ళిపోవటం కాదు అందరితో కలుస్తూ ఉండడం ఇక్కడ ఒక జోక్ గుర్తొస్తుంది అవుట్ స్టాండింగ్ యువర్స్ టు యువర్ సారీ యువర్ చైల్డ్ ఈజ్ అవుట్ స్టాండింగ్ అని డైరీలో రాసి టీచర్ ఇంటికి పంపిస్తే పేరెంట్ పిల్లవాడిని కొడతాడంట అవుట్ స్టాండింగ్ అంటే బయట నుంచో పెట్టాను ఈరోజు అని అర్థం చేస్తాను బట్ అవుట్ స్టాండింగ్ అంటే ఏంటి గుడ్ పర్ఫార్మెన్స్ ఎక్సలెంట్ ఎక్సలెంట్ పర్ఫార్మెన్స్ ఇచ్చాడు అని అర్థం సో అవుట్ గోయింగ్ అంటే అందరితో కలిసిపోతున్నాడు అని మీనింగ్ అందరితో కలిసిపోయే యాటిట్యూడ్ ఉన్నవాళ్ళు అని మీనింగ్ ఓకే అవుట్ గోయింగ్ పాజిటివ్ క్వాలిటీయా నెగిటివ్ క్వాలిటీనా పాజిటివ్ హార్టీ హార్టీ అంటే ఏంటి అంటే హార్టీ అంటే హార్ట్ కాదు హార్టీ అంటే ఏంటంటే గర్వంతో ఉండటం పొగరగా బిహేవ్ చేయడం పాజిటివ్ క్వాలిటీ సో ఇక్కడ ఉన్న ఈ లైన్ లో ఉన్న నెగిటివ్ క్వాలిటీస్ చెప్పండి హార్టీ ఒకటే నెక్స్ట్ స్లోవెన్లీ స్లోవెన్లీ అంటే నీట్గా లేకపోవడం నీట్గా లేకపోవడం క్లీన్గా లేకపోవడం అంటే ఫర్ ఎగ్జాంపుల్ బట్టలు అన్ని ముడతలు పడిపోయి ఉండడం బట్టలు సరిగ్గా ఉతుక్కోకుండా ఏమంటారు స్మెల్ వస్తూ ఉంటాయి కొంతమందికి అండ్ హెయిర్ అంతా డర్టీగా ఉంటుంది అట్లాంటి వాళ్ళని అంటైడీ అంటూ ఉంటాం కదా క్లీన్గా లేరు అంటూ ఉంటాం కదా స్లోవెన్లీ అంటే అది మీనింగ్ పాజిటివ్ క్వాలిటీనా నెగిటివ్ క్వాలిటీనా నీట్గా ఉండవు ఓకే అబ్నాక్షియస్ అంటే దారుణంగా బిహేవ్ చేస్తూ ఉంటారు అంటే వాళ్ళది అట్లాంటి యాటిట్యూడ్ ఉన్న వాళ్ళ దగ్గర మనం ఉండలేము వాళ్ళు మాట్లాడే మాటలకి వాళ్ళు చేసే బిహేవియర్కి అంటే ఏంటి అంటే ఒకటి చెడుగా ఉంటారు దాంతోపాటు ఎవరికి ఏది కొంచెం కూడా ఇవ్వరు ఒక ముద్ద కూడా అన్నం పెట్టరు అన్నట్టు వేరే వాళ్ళకి బాగా పిసినారిగా ఉంటారు పిసినారిగా ఉంటారు దాంతోపాటు చెడుగా కూడా బిహేవ్ చేస్తూ ఉంటారు ఇట్లాంటి వాళ్ళని స్టింజి అంటాం పాజిటివ్ క్వాలిటీనా నెగిటివ్ క్వాలిటీనా మీరు మీనింగ్ని గుర్తుపెట్టుకోండి మీనింగ్ చెప్పాను కాబట్టి పాజిటివ్ నెగిటివ్ ఈజీగా తెలుస్తుంది బట్ మీనింగ్ కూడా మీరు గుర్తుపెట్టుకోండి ఏంటి స్టింజి అంటే ఎవరికి ఏమి పెట్టకుండా హెల్ప్ చేయకుండా ఎవరికి ఏమి హెల్ప్ చేయకుండా బ్యాడ్గా బిహేవ్ చేయండి సూపర్ అమ్మ మీ పేరు రాజలక్ష్మి సార్ ఓకే అమ్మ గ్రేట్ స్టింజి ఐడియలిస్టిక్ అంటే ఫర్ ఎగ్జాంపుల్ మన క్లాస్లో ఒక అబ్బాయి ఉంటాడు అబ్బాయి ఏంటంటే రాముడిలాగా ఉండాలని చెప్పేసి అంటూ ఉంటారు పర్ఫెక్ట్గా ఉండాలని అనుకుంటూ ఉంటారు ఎప్పుడు ఆదర్శంగా ఉండాలని అనుకుంటూ ఉంటారు దాన్ని అది పాజిటివ్ క్వాలిటీ అని నెగిటివ్ క్వాలిటీ పాజిటివ్ క్వాలిటీ పాజిటివ్ నెక్స్ట్ యాఫబుల్ అంటే ఏంటి అంటే అందరితో బాగా కలిసిపోతూ హ్యాపీగా జాయ్ఫుల్గా ఉంటూ ఉంటారు యాఫబుల్ ఈజీగా మనం వాళ్ళతో కలిసిపోవచ్చు అన్నట్టు ఫ్రెండ్లీగా ఉంటారు యాఫబుల్ అంటే కొంచెం ఫ్రెండ్లీగా ఉంటారు మనం వాళ్ళతో ఈజీగా కలిసిపోవచ్చు సో అది పాజిటివ్ క్వాలిటీనా నెగిటివ్ క్వాలిటీనా పాజిటివ్ దాటిపోయిందా టైము అయ్యో వెయిట్ చేయండి తప్పదు కదా చాలా టైం వెయిట్ చేయాలి 8 వరకు ఓకేనా ఓకే సార్ అగ్రెసివ్ అగ్రెసివ్ అంటే తెలుసుగా మీకు ఏంటి కోపంగా కోపంగా మీద పడిపోయి తిట్టడము కొట్టడం చేస్తూ ఉంటారు సో అగ్రెసివ్ పాజిటివ్ నెగిటివ్ నెగిటివ్ క్వాలిటీ కాంపిటీటివ్ కాంపిటీటివ్ అంటే మనం తీసుకునే దాన్ని బట్టి ఉంటుంది కొంచెం పాజిటివ్ అనొచ్చు నెగిటివ్ అనొచ్చు నేను దీని గురించి ఏం చెప్పలేను ఓకేనా కాంపిటీషన్ గురించి మనం ఎప్పుడన్నా మాట్లాడుకుందాం మళ్ళీ ఎప్పుడన్నా
బట్ కాంపిటేటివ్ అనేది పాజిటివ్ క్వాలిటీ అని నోట్ చేసుకోండి. కాంపిటీషన్ అనేది నెగిటివ్ వేలో ఉండకూడదు. మీరు ఎగ్జాంపుల్స్ తెలుసా, కొంతమంది నెగిటివ్గా కాంపిటీషన్ ఫీల్ అవుతారు ఫ్రెండ్స్తో. మీ చిన్నపిల్లల దగ్గర ఇట్లాంటివి ఎక్కువ ఉంటాయి. చెప్పండి ఎవరన్నా ఎలా ఉంటుంది నెగిటివ్ కాంపిటీషన్, ఎట్లా ఉంటుందో చెప్పండి ఎవరన్నా. మన ఫ్రెండ్ ఎవరైనా బాగా చదివి మనం చదవకపోతే అలా కాదు, మనం ఎట్లా ఉంటుంది. నేను ఎగ్జాంపుల్ ఇంకెవరైనా చెప్తారా? ఏం చేస్తారంటే జనరల్గా మీ ఏజ్ వాళ్ళు వాళ్ళకి వాళ్ళుగా ఒక డిసిప్లైన్డ్గా చదువుకోవటం కాదు, ఏం చేస్తారంటే పక్కన వాళ్ళని చూస్ చేస్తూ ఉంటారు పనులు ఏమైనా కూడా. వాడు చదువుతున్నాడు, అమ్మో వాడి మంచి ర్యాంక్ వచ్చేస్తే అని చెప్పేసి వీడికి పనులున్నా వీడికి ఆకలి వేస్తున్నా అన్నీ మానేసి చదువుతూ ఉంటాడు. అది కరెక్ట్ కాదు. కరెక్ట్ అని అంటారు చెప్పండి. నీకంటూ ఒక షెడ్యూల్ ఉండాలి, నీకంటూ డిసిప్లిన్ ఉండాలి. నీవు నువ్వు చూసుకో, వాడు చదువుతున్నాడని నువ్వు చదవటమేంటి, వాడు నిన్ను కంట్రోల్ చేయటం ఏంటి. ఇంకోడు చాలా ఫన్నీ థింగ్ అది, ఇమ్మెచ్యూర్డ్ మైండ్తో ఉన్నవాళ్ళు అట్లా చేస్తూ ఉంటారు. సో అట్లాంటి కాంపిటీషన్ ఉండకూడదు. బట్ అందరికన్నా మంచిగా ఉండాలనే యాటిట్యూడ్ అనేది కాంపిటేటివ్ మైండ్ అంతే కదా. అందరికన్నా మంచిగా ఉండాలనే యాటిట్యూడ్ అందరికీ ఉంటుంది, అది పాజిటివ్ క్వాలిటీ. ఓకే, నెక్స్ట్ ఫినికీ అంటే ఏంటి అంటే, కొన్ని మూవీస్లో మనం చూసే ఉంటాం. మహానుభావుడు మూవీ ఉందా? ఓసిడి ఓకేలే, బట్ దాంట్లో యాటిట్యూడ్ మనం చూద్దాం. అదే కాకుండా పర్టికులర్గా ఉంటారు బాగా, ఇట్లానే ఉండాలి అట్లానే ఉండాలి అని. దాంతోపాటు ఫుడ్ విషయంలో ఎక్కువగా, ఫినికీ అనే పదాన్ని ఫుడ్ విషయంలో ఎక్కువ వాడతాం. ఫుడ్ విషయంలో, క్లోత్స్ విషయంలో బాగా సెలెక్టివ్గా ఉంటారు. కరెక్ట్గా ఇట్లానే ఉండాలి ఫుడ్, కరెక్ట్గా ఇట్లానే ఉండాలి బట్టలు అని చెప్పేసి అట్లాంటి వాళ్ళని ఫినికీ అంటాం. ఇది పాజిటివ్ యాటిట్యూడా నెగిటివ్ యాటిట్యూడా చూడండి కొంచెం. పాజిటివ్ మరీ అంత పర్టికులర్గా ఉండకూడదు, వి నీడ్ టు అడ్జస్ట్ కదా. మరీ ఫుడ్ బాగాలేదని చెప్పేసి గోల్ గోల్ చేయకూడదు కదా, అడ్జస్ట్ అవ్వాలి. నేను అదే తింటాను నాకు అదే కావాలి అనకూడదు కదా, అడ్జస్ట్ అవ్వగలదండి. సో దిస్ ఈజ్ ఎ నెగిటివ్ క్వాలిటీ. నెక్స్ట్ ది పవర్ఫుల్ థింగ్, ఇంట్రిపిడ్ అంటే ఏంటి అంటే ఫియర్లెస్ అని మీనింగ్ వస్తుంది. పాజిటివ్ క్వాలిటీనా నెగిటివ్ క్వాలిటీనా? పాజిటివ్. పాజిటివ్. ఫియర్లెస్ అంటే పాజిటివ్ క్వాలిటీ. మలీషియస్, మలీషియస్ అనే పేరు ఎక్కడన్నా విన్నారా మీరు? మలీషియస్ సాఫ్ట్వేర్, మలీషియస్ వెబ్సైట్ అని ఎక్కడ చూడలేదా? వినలే గ్రేట్. మీరు ల్యాప్టాప్ వాడుంటే ఎప్పుడొకప్పుడు చూసుంటారు. మలీషియస్ అంటే ఏంటంటే హార్మ్ఫుల్ అని మీనింగ్ వస్తుంది. హార్మ్ఫుల్ చెప్పండి, పాజిటివా నెగిటివా? నెగిటివ్. నెక్స్ట్ మెటిక్యులస్ అంటే కేర్ఫుల్గా ప్రతి డీటెయిల్ని వాళ్ళు చూస్తూ ఉంటారు. ఎట్లా అంటే, ఫర్ ఎగ్జాంపుల్ ఒక ప్రాజెక్ట్ చేస్తున్నాం అనుకోండి, ఒక ఏది తప్పు పోకుండా చేయాలని ట్రై చేస్తూ ఉంటారు. పాజిటివ్ యాటిట్యూడా నెగిటివ్ యాటిట్యూడా? పాజిటివ్. నెక్స్ట్ లాజికల్, లాజికల్ థింకింగ్ ఉందండి. పాజిటివ్ యాటిట్యూడా? పాజిటివ్. పాజిటివ్ యాటిట్యూడ్. మీన్ అంటే ఏంటి అంటే సెల్ఫిష్. మీన్ అంటే అర్థం కాదు, గూగుల్లో పెడితే అర్థం అనే మీనింగ్ వస్తుంది. మీన్ అంటే ఏంటి, మీన్ బిహేవియర్ అంటే కొంచెం రూడ్గా చెడుగా బిహేవ్ చేయడం. సెల్ఫిష్, సెల్ఫిష్ అని కూడా, సెల్ఫిష్కి మీన్కి సంబంధం లేదు యాక్చువల్గా. కానీ మీన్ అంటే వేరే విధంగా, సెల్ఫిష్ని అదర్ వే. మీన్ అండ్ సెల్ఫిష్ అనేది కలిపి వాడతారు జనరల్గా, కానీ మీన్కి, మీన్ అంటే కొంచెం చెడు అని అర్థం. సరిగ్గా బిహేవ్ చేయడు, మీన్గా మీన్గా ప్రవర్తిస్తాడు. మీన్ అంటే చెడు అని ఫిక్స్ అయిపోండి, ఓకేనా? దట్ ఈస్ అ బ్యాడ్ థింగ్. ఈజ్ ఎ మీన్ పర్సన్ అంటే కొంచెం రూడ్గా చెడుగా ఉంటూ ఉంటాడు అని మీనింగ్ వస్తుంది.
సో మీన్ అనేది పాజిటివ్ క్వాలిటీయా నెగిటివ్ క్వాలిటీయా కల్చర్డ్ కల్చర్డ్ అంటే కల్చర్ అన్ని తెలిసి కరెక్ట్గా ప్రవర్తిస్తూ ఉండేవాడు పాజిటివ్ ఓకే ఇక్కడ ఎండ్ చేసుకుందాం ఎంతవరకు అని వెళ్తాం చెప్పండి ఓకేనా ఇక్కడ ఎండ్ చేసుకుందాం ఓకే ఇంతవరకు వర్క్ చేస్తారా మీరు లేకపోతే ఇది కూడా మీరు చూసుకుంటారా లేకపోతే మళ్ళీ క్లాస్లో నేను చెప్పాలి అది యువర్ విషయం మేము చేయమని చెప్పండి లేదమ్మా నేను చెప్తాను మళ్ళీ నేను చెప్పలేదు అంటారు ఒకసారి ట్రై చేయండి అయితే ఆ మీనింగ్స్ తెలుసుకోవడంతో పాటు ఇవి ట్రై చేయండి సరే క్లియర్గా చెప్తున్నా వినండి హోంవర్క్ ఏంటి అని ఈ వొకాబులరీలో ఉన్న అన్ని వర్డ్స్ ఇక్కడ ఇక్కడ అండ్ ఇక్కడ అండర్లైన్ చేసిన వర్డ్స్ అండ్ ఇక్కడ ఉన్నాయి చూడండి ఒక 10 వర్డ్స్ ఉన్నాయి ఇక్కడ బూరిష్ నుంచి మలీషియస్ వరకు రిపీట్ చేయాల్సిన అవసరం లేదు మెటిక్యులస్ మలీషియస్ అబ్నాక్షియస్ ఇవి రిపీట్ అయినాయి ఇట్లాంటి రిపీట్ చేయాల్సిన అవసరం లేదు మిగతా అన్నిటికీ కూడా మీరు మీనింగ్స్ బట్టికి రాసుకొని రండి చాలు ఓకే క్వశ్చన్ అండ్ ఆన్సర్స్ నేర్చుకోండి మీరు ఏం రాయాల్సిన అవసరం లేదు క్వశ్చన్ అండ్ ఆన్సర్స్ నేర్చుకోండి మీనింగ్స్ మాత్రం రాసి ఏం చేయాలి ఇవి కూడా నేను నోట్ చేసుకుంటాను ఇది విషయం క్లియర్ కదా అందరికి డౌట్స్ ఉంటే అడగండి చెప్తాను నా బుక్ లో అండర్లైన్ చేసి లేవు వర్డ్స్ తోరం సరే వదిలేసే ఇబ్బంది ఏం లేదు మీరు చెప్పండి నేను అండర్లైన్ చేసుకుంటా నేను ఫోటో తీసి పెడతాను గ్రూప్ లో ఓకేనా ఇంకా ఏమైనా క్వశ్చన్స్ ఉన్నాయా ఏంటమ్మా నాకుంది డౌట్ అడుగు అదే నిక్ ఉచి చికెన్ ప్రొనౌన్సియేషన్ చెప్పారు కదా అది నేను నిన్ను చూసేటప్పుడు చికెన్ ఉంది నాకు నేను కూడా నెట్ లోనే చూసాను ఒక వీడియో చూసాను నీకు స్క్రీన్ షాట్ కూడా తీసాను స్క్రీన్ షాట్ తీసేది ఓకే వదిలేయండి ఏం ఇబ్బంది ఏం లేదు నేనైతే నీకు వయసిచ్చు అని చెప్తున్నాను ఓకేనా మీ ఇష్టం స్పెల్లింగ్ కరెక్ట్ రాయాలి ఎగ్జామ్లో అంతే కదా అతని పేరు ప్రొనౌన్స్ చేసినంత గొప్ప ఇంకా ఏమన్నా క్వశ్చన్స్ ఉన్నాయా ఎవరికన్నా మిమ్మల్ని ఒక క్వశ్చన్ అడిగితే చెప్పండి ఇక్కడ కొంతమంది రెస్పాండ్ అవ్వట్లేదేమో అనిపిస్తుంది నాకు వాళ్ళని ఎలా క్యాచ్ చేయాలి నేను రెస్పాండ్ అవ్వని పీపుల్ని వీళ్ళు రెస్పాండ్ అవుతున్నారు కొన్నాళ్ళకి తెలుస్తుంది యాక్చువల్గా ఎవరు మాట్లాడుతున్నారు ఇదివరకు ఏంటంటే వాయిస్ని బట్టి ఏ స్టూడెంట్ మాట్లాడుతున్నారో తెలిసేది బట్ మీరు స్టార్టింగ్ కాబట్టి ఇంకా అర్థం కావట్లేదు మీరు మీ ముందే చెప్తున్నాను నోట్ అవ్వమాకండి అసలు వీళ్ళు రెస్పాండ్ అవ్వట్లేదు అని నోట్ అయితే మీ మీద కొంచెం నెగిటివ్ ఇంప్రెషన్ పడిపోయింది వీళ్ళు వినట్లేదు క్లాస్ వీళ్ళు రెస్పాండ్ అవ్వట్లేదు అని అట్లాంటివి క్రియేట్ చేసుకోమాకండి ఇంటరాక్టివ్గా రెస్పాండ్ అవుతూ ఉండండి ఏమైనా డౌట్స్ ఉంటే అడగండి రెస్పాన్సిబుల్గా ఉండండి వర్క్ అంతా చేయండి ఓకేనా సార్ మీరు పైన క్యాప్షన్స్ ఆన్ చేయండి సార్ క్యాప్షన్స్ ఆన్ చేయాలా అప్పుడు ఎవరు మాట్లాడుతున్నారో తెలుస్తుంది నాకు తెలియదు క్యాప్షన్స్ అంటే ఏంటో సబ్ టైటిల్స్ సార్ సిసి అని ఉంది కదా సార్ పైన ఇది సారీ నేను స్క్రీన్ షేర్ చేస్తా ఇప్పుడు చెప్పమ్మా మిగతా వాళ్ళు ఎగ్జిట్ అయిపోవచ్చు హ్యావ్ ఎ నైస్ డే ఏమైనా క్వశ్చన్స్ ఉన్న వాళ్ళు వాళ్ళు క్వశ్చన్స్ అడగండి శివానీనే కదా చెప్పేది శివాని చెప్పండి ఎక్కడ క్యాప్షన్స్ ఉన్నాయి సార్ 3 డౌట్స్ ఉన్నాయి కదా సార్
సార్ క్యాప్షన్స్ అని ఉంది చూడండి సిసి యా యా ఇంగ్లీష్ ఇంగ్లీష్ మీద అప్పుడు ఎవరు మాట్లాడుతుంటే వీళ్ళు మాట్లాడుతున్నారు అని స్క్రీన్ మీద కనిపిస్తుంది అంతేనా ఓ యా యా కనిపిస్తుంది ఓకేనా సార్ యా బట్ చాలా ఫన్నీగా ఉంటాయి కదా తెలుగు ఇంగ్లీష్ లోకి ట్రాన్స్లేట్ అవుతుంది తెలుగు హా yes yes sir ఓకే థాంక్యూ సార్ ఓకే థాంక్యూ సార్ థాంక్యూ సార్ థాంక్యూ సార్ బై సార్ బై బై